އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ބައްލަވަން ތިބޭ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް. އަދި އަޅުގަނޑު މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލާނީ ލޯކަލް ކައުންސިލް އިންތިޚާބުތަކާ ގުޅުވައިގެން ލާމަރުކަޒީ ޤާނޫނަށް މި ގެނައި އިސްލާހުތަކާ ގުޅޭގޮތުން. އަދި ލާމަރުކަޒީ ޤާނޫނަށް ވަނީ ބޮޑެތި ބަދަލުތަކެއް ގެނެސް ކައުންސިލްތަކަށް މާލީ ބާރުވެރިކަން ދިނުމާ އެކީގަ ކައުންސިލްތަކުގަ ނިސްބަތްވާ އަންހެނުންނަށް ނިސްބަތް 33% އިތުރުކުރުމަށް ވެސް މިވަނީ ނިންމާފަ. ހަމަ އެހެންމެ މިނޫނަސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މިވަނީ ލާމަރުކަޒީ ޤާނޫނަށް ގެނެސްފަ. އަޅުގަނޑު ރޭގަސް ވާނެ ތިބޭފުޅުންނާ ހަމަޔަށް މިކަމާ ގުޅޭގޮތުން މައުލޫމާތު ހިއްސާކޮށްލާފަ. ހަމަ އެހެންމެ މިރޭވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މިކަމާ ގުޅޭ އިތުރު މައުލޫމާތު ހިއްސާކޮށްލަމުން ގެންދާނަން ރައްޔިތުންގެ މަޖިލީހުގެ ދެ މެމްބަރަކު މެދުވެރިކޮށް. އެގޮތުން އަޅުގަނޑާ އެންމެ ކައިރިން މިއިންނެވީ އުނގޫފާރު ދާއިރާގެ މެމްބަރު މުޙައްމަދު ވަހީދު، އެއަށްފަހު ހިންނަވަރު ދާއިރާގެ މެމްބަރު ޖީހާން މަޙްމޫދު. ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަދި ކައުންސިލްތަކަށް ވަރަށް ބޮޑެތި ބާރުތަކެއް ދީ މިވަނީ ލާމަރުކަޒީ ޤާނޫނު އިސްލާހުކޮށްފަ. އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ފެނިގެން ނުދާ ނުވަތަ މީގެ ކުރިން އަޅުގަނޑުމެން އަޑު ނާހާ ކަހަލަ ބޮޑެތި ބާރުތަކެއް ކައުންސިލްތަކަށް ދޭން މިވަނީ ޤާނޫނަށް ތިބޭފުޅުން ބަދަލުތަކެއް ގެންނަވާފަ. އެ ބަދަލުތަކުގެ ތަފްސީލަށް އަޅުގަނޑު ޖެހުމުގެ ކުރިން އަޅުގަނޑު ހިތުން ރަނގަޅު ކަންނޭނގެ އަޅުގަނޑުމެން ހަނދާން އާކޮށްލުން މީގެ ކުރިން ކައުންސިލްތައް މަސައްކަތް ކުރި ގޮތާ ކައުންސިލްތަކުގަ އޮތް ބާރުވެރިކަމާ ކައުންސިލްތަކާ މެދު މީގެ ކުރިން ކަންތައް ވެފައި އޮތް ގޮތުގެ ތަފްސީލަށް. އެގޮތުން އެންމެ ފުރަތަމަ ސުވާލެއް ގޮސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، 2010 ވަނަ އަހަރު އަޅުގަނޑުމެން ކައުންސިލްތައް އުފެދިގެން މި ފާއިތުވެގެން ދިޔަ އަހަރުތަކުގެ ކައުންސިލްތައް މި މަސައްކަތް ކުރީ އެންމެ ރަނގަޅަށްތޯ، އެންމެ ބާރުވެރިކަން ނުވަތަ ކައުންސިލްތަކަށް ބޭނުންވާ ޒިންމާ އަދާކުރުމުގެ ފުރިހަމަ ގާބިލުކަން އެ ކައުންސިލްތަކަށް ދެވިފަތޯ އޮތީ؟ ޝުކުރިއްޔާ. ރަނގަޅު ވާހަކައެއް. ދިވެހިރާއްޖޭގަ އަލަށް ލާމަރުކަޒީ ނިޒާމް ގާއިމް ކުރެވުނީ، އާ ގާނޫނު އަސާސީގެ އަށްވަނަ ބާބުގަ ލާޒިމް ކުރޭ ދިވެހިރާއްޖެ ހިންގަން ޖެހޭނީ ލާމަރުކަޒީ ނިޒާމަށް ކަމަށް. ދެން 2010 ވަނަ އަހަރު އެންމެ ފުރަތަމަ ލާމަރުކަޒީ ގާނޫނެއް ފާސް ކުރެވުނީ، އެއަށްފަހުގަ ފުރަތަމަ ކައުންސިލްތަކެއް އިންތިޚާބު ކުރެވުނީ 2011 ވަނަ އަހަރު. ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާއެކީގަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ރާއްޖެއަށް އައީ. އޭރުގަ އޮތީ އަޅުގަނޑުމެން އެމްޑީޕީގެ ސަރުކާރު. އަޅުގަނޑު ފާހަގަކޮށްލަން އެންމެ ފުރަތަމަ އިންތިޚާބީ ކައުންސިލްތަކުގެ ތެރެއިން ކައުންސިލެއްގަ ހިމެނުނު މީހާ އަޅުގަނޑަކީ ވެސް. އިނގޭތޯ؟ ފެބްރުއަރީ މަހު ކައުންސިލްތައް އިންތިޚާބު ކުރެވުނުއިރު 2011 ވަނަ އަހަރު، ހަގީގަތުގަ އެމްޑީޕީގެ އޭރުގެ ސަރުކާރަށް ލިބުނީ އެ ކައުންސިލްތައް އިންތިޚާބުވި ފަހުން އެންމެ އަހަރެއް. އެމްޑީޕީގެ ވެރިކަން 7 ފެބްރުއަރީ 2012ގަ ނިމުމަކަށް އައީ. އެމްޑީޕީން ފުރަތަމަ އެ އަހަރު ތެރޭގަ، ހަގީގަތުގަ އަޅުގަނޑުމެން އަބަދުވެސް ގަބޫލު ކުރަން، ދިވެހިރާއްޖޭގަ ލާމަރުކަޒީ ނިޒާމެއް ތައާރަފްކޮށް، އެ ދިފާއުކޮށް، އެ ކަމަށް ވަކާލާތުކޮށް ހެދުމުގެ އެންމެ އިސް ބައެއް ކަމުގަ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން އެމްޑީޕީ ވާނެ. އަޅުގަނޑު ދަންނަވާލީ އެމްޑީޕީގެ ފުރަތަމަ އަހަރުގަ މިދެންނެވިހެން ކައުންސިލްތަކަށް މާލީ މިނިވަންކަން ދިނުމަށްޓަކާ، އިޚްތިޔާރުތަކާ ބާރުތައް ދިނުމަށްޓަކާ ފުރަތަމަ އަހަރު ތެރޭގަ ވެސް އެބަހުރި ވަކި ތަރުތީބަކުން ވަރަށް ގިނަ މަސައްކަތްތައް ކުރެވިފަ. ރާއްޖޭގެ އޭރުގެ ކައުންސިލްތަކުގަ ތިއްބެވި ބޭފުޅުން އަދި ރާއްޖޭގެ ރައްޔިތުން އެކަމަށް ހެކިވާނެ. މިގޮތަށް އަޅުގަނޑު ދަންނަވާނަމަ ހަމައެކަނި ބަޖެޓުގެ ގޮތުން ބެއްޔަސް 2012 ވަނަ އަހަރަށް އޭރުގެ އެމްޑީޕީ ސަރުކާރުން ކަނޑައެޅި ބަޖެޓު. އެއީ ހަމައެކަނި ކައުންސިލްތައް އޮވެގެން އެމްޑީޕީން އެކުލަވާލި ބަޖެޓު. 1.2 ބިލިއަން ރުފިޔާ ކަނޑައެޅި ކައުންސިލްތަކަށް. މިދެންނެވި އޭރުގެ ބަޖެޓުގެ މިންވަރާ މިހާރު ގާތްގަނޑަކަށް ވުރެ ތިން ގުނަ އިތުރުވެގެން ހިނގައްޖެ. އެހެން ނަމަވެސް، މިދިޔަ ދެން އަޅުގަނޑުމެންގެ މި ވެރިކަން ކިޔާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން އަދި ކިރިޔާ މި ސަރުކާރުން 2020 ވަނަ އަހަރަށް ބަޖެޓެއް އެކުލަވާލި. އޭގެ ކުރީގަ ބަޖެޓަކީ މިދިޔަ ސަރުކާރު އެކުލަވާލި ބަޖެޓެއް. 2018 އަޅާ ކިޔާއިރު ވެސް 2018ގަ ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކަށް ގާތްގަނޑަކަށް 560 ވަރަކަށް މިލިއަން ރުފިޔާ ދީފަ އޮތީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ބިލު އެކުލަވާލުމަށްޓަކާ ރައްޔިތު މަޖިލީހުގެ ލާމަރުކަޒީ ކޮމިޓީން އެއްކުރި މައުލޫމާތުތަކުން ވެސް ކައުންސިލްތަކަށް މިހާރު ވެސް ގާނޫނު ލާޒިމްކޮށް، މިހާތަނަށް މިދެން އިސްލާހު ކުރުމުގެ ކުރިން ވެސް ހުރީ މުނިސިޕަލް ކަންކަމާ އަދި ރަށްރަށުގެ ރަށްވެހިކަމުގެ ޚިދުމަތްތައް ދިނުމަށްޓަކާ އެކަނި ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވީ މަދުވެގެން 1.4 ބިލިއަނެއްހާ ރުފިޔާ ބޭނުންވާކަން. ދެން މިދެންނެވިހެން ކަންކަން އޮތީމަ ހަގީގަތުގަ މިޖެހެނީ މާލެ އައިސް އަބަދު ސަލާން ޖަހަން މިޖެހެނީ. އެންމެ ޒަރޫރީ ކަންކަމަށްވެސް، ހިންގުމުގެ އެންމެ އާދައިގެ ޚަރަދުތަކަށްވެސް ސަލާން ޖަހަން މިޖެހެނީ. ހަމަ އެގޮތަށް އަޅުގަނޑު ދަންނަވާލަން ކުރިން މިދެންނެވިހެން އަޅުގަނޑުމެން އެންމެ އަހަރެއްގެ ސަރުކާރުގަ އަޅުގަނޑުމެން ބޭނުންވި ގޮތަށް މިދެންނެވި އަޅުގަނޑުމެން ދެކުނު އަޅުގަނޑުމެން ތަސައްވުރު ކުރި ލާމަރުކަޒީ ރޫހާ އެއްގޮތަށް ބަދަލުތައް ގެނަމުން އައި. އެހެންނަމަވެސް، އެމްޑީޕީގެ ވެރިކަން ފުރޮޅާލުމަށް ފަހު ފެނިގެން ދިޔައީ ހަމަ މި ގާނޫނު ހަނިކުރަމުން، ހަނިކުރަމުން، ހަނިކުރަމުން އައިސް، އަލުން އަނެއްކާ މި ގާނޫނަށް އަޅުގަނޑުމެން އިސްލާހު ގެންނަން ދެން، މިދެންނެވި އަޅުގަނޑުމެންގެ ވެރިކަމެއް ފެށެން ދެން ކައުންސިލްތައް އޮތީ ހަމަ އެއްކޮށް ބާރު ނަގާފަ ހަމަ އެއްކޮށް ވަރަށް ނިކަމެތި ހާލަތަކަށް ވައްޓާލާ. އޭގެ މިސާލެއް މިދިޔަ ސަރުކާރުގެ އެންމެ ފަހު ތިން އަހަރު އެކަނިވެސް ރާއްޖޭގެ އިންތިޚާބު ވެފަ ތިބި ޖުމްލަ 600 ކައުންސިލަރުންގެ ތެރެއިން 106 ކައުންސިލަރުންނަށް އެބަހުރި ފިޔަވަޅު އަޅާފަ. އެ ހާލަތެއް އޮތީ. އެހެންނަމަވެސް އަނެއްކާވެސް އަޅުގަނޑުމެންގެ މި ސަރުކާރުން މިދަނީ އެކަން ބަދަލުކޮށް ފުރިހަމަ ލާމަރުކަޒީ ނިޒާމެއް ގެންނަން. އިރާދަކުރެއްވިއްޔާ މި ގާނޫނު ފާސްވުން މީ ރާއްޖެ އިންގިލާބީ ބޮޑު ބަދަލެއް ގެނުވާނެ ކަމެއް. އަޅުން ހަމަ މި އިއްޒަތްތެރި މެމްބަރު ދެއްކެވި ވާހަކަ އިތުރުކޮށްލަން. ފުރަތަމަ 2011 ވަނަ އަހަރު ލޯކަލް ކައުންސިލްގެ އިންތިހާބަށް ދިޔައިރުވެސް، ލޯކަލް ކައުންސިލްގެ ގާނޫނު ފުރަތަމަ 2010 ވަނަ އަހަރު ފާސް ކުރެވުނު އިރު، ފާސް ކުރެވިގެން ދިޔަ މަޖިލިހުގެ ކޮމްޕޮޒިޝަން އޭރު އޮތް ގޮތުން، އެމްޑީޕީން އެންމެ ބޭނުންވި ގޮތަކަށް ނޫން. އެމްޑީޕީން ފަރުމާކޮށް، އެ ގާނޫނު ތަސައްވުރު ކުރި ގޮތަކަށް ނޫން. މިއަދު މިހާރު އަޅުމެން މި ފާސްކުރި ގާނޫނުގަ މި ހުރި ވަރަށް ގިނަ ވިސްނުންތައް އޭރު މަޖިލީހުގެ ތެރެއިން، މަޖިލީހުގެ މެޖޯރިޓީ އެމްޑީޕީއަށް ނެތުމާ އެކު، ވަރަށް ގިނަ ވިސްނުންތައް ވަނީ އެ ގާނޫނު އުނިކުރެވިފަ. ބޮޑެތި ބަދަލުތަކެއް ގެނެވި، އާޚިރުގަ މި ދެން ފާޑެއްގެ އެއްބަސްވުމަކަށް އާދެވުނު އިރު، ހަގީގަތުގަ އެންމެ ފުރިހަމަ މާނައިގަ ލާމަރުކަޒީއެއް އެ ގާނޫނެއް ނުވޭ. ވަރަށް ގިނަ ބާރުތައް ހަމަ މަރުކަޒީ ފެންވަރުގަ ހުރި އޭރުވެސް ހިފެހެއްޓިފަ. ދެން މިހާރު މި އަޅުމެން މި ފާސްކުރި ގާނޫނަށް މާޒީއާ އަޅާ ބަލާލާއިރު، މި މާޒީގެ ތަޖްރިބާއިން އަޅާ ބަލާލާއިރު، އެންމެ ބޮޑު ނިކަމެތި ކަމެއް ފެނިގެން ދިޔައީ ރަށު ފެންވަރުގަ ވެސް އަދި އަތޮޅު ފެންވަރުގަ ވެސް ނިންމުންތައް ނިންމުމުގަ އެއްވެސް ވަރަކަށް، އަޅުން ހަމަ ދަންނަވާނީ އެއްވެސް ވަރަކަށް އަންހެނުންނަށް ފުރުސަތު ނެތުމޭ. މިސާލެއްގެ ގޮތުން އޭގެ އެންމެ ބޮޑު ދަލީލަކީ މި އެންމެ ފަހުން ލޯކަލް ކައުންސިލްގެ އެންމެ ފަހުގެ އިންތިހާބުގަ މި 653 ފިރިހެނުން ހޮވުނުއިރު، މިތިބީ އެންމެ 36 އަންހެން ކައުންސިލަރުން. އެހެންވީމަ ހަގީގަތުގަ މި ކައުންސިލްތަކުގަ އަންހެނުން ތަމްސީލް ނުކުރެވުން. އަންހެނުން ތަމްސީލް ނުކުރެވުމަކީ ކުޑަކުދިން ތަމްސީލް ނުކުރެވުން. މުޖްތަމަޢުގަ ތިބި މި ހާއްސަ ރައްކާތެރިކަމަށް ބޭނުންވާ މީހުން ތަމްސީލް ނުކުރެވުން. ހަމަ ކައުންސިލެއްގެ ހަގީގީ ބަޖެޓެއް ހެދިގެން އަންނައިރު ހަގީގަތުގަ މި ހުރިހާ ކަންކަމެއް މުޖްތަމަޢުގެ ބޭނުންތަކަކަށެއް އެއްގޮތަކަށްވެސް ވާސިލެއް ނުވެވޭ. އެހެންކަމުން ކައުންސިލްތަކާ މެދު ރައްޔިތުން ކުރާ އިތުބާރު އަހަރުން އަހަރަކަށް އެ މި ލާމަރުކަޒީ ނިޒާމާ ދޭތެރޭގަ ވެސް ކުރަމުން އައި އިތުބާރު އަހަރުން އަހަރަކަށް ދިޔައީ މި ބަލިކަށިވަމުން. އުއްމީދެއް ނުގެއްލޭ. އެހެންނަމަވެސް ބަލިކަށިވަމުން އައިސް ވަރަށް ވެސް ނާޒުކު ދަނޑިވަޅެއްގަ އޮއްވާ، ހާލަތެއްގަ އޮއްވާ އަޅުގަނޑުމެންނަށް ނަގާ ކޮޅަށް އިރާދަކުރެއްވިޔާ މި ޖެހެނީ ހަގީގަތުގަ އެމްޑީޕީ ތަސައްވަރު ކުރާ ލާމަރުކަޒީ ނިޒާމް. އާދެ، ލާމަރުކަޒީ ގާނޫނަށް މިގެނަ އިސްލާހުތަކުގެ ތެރެއިން އަންނަ އަހަރުގަ ކައުންސިލްތަކަށް 1.6 ބިލިއަން ރުފިޔާ ކަނޑައެޅުމާ، ކައުންސިލްތަކުގެ އިހުތިސޯސް މިގޮތަށް ވަރަށް ގިނަ މާލީ ބާރުވެރިކަން އެބަ އޭގެ ތަފްސީލަށް ވަރަށް ގިނަ ގޮއްސި. އެމަގު އޭގެ ތަފްސީލަކަށް ނުދާނަން. އަޅުގަނޑު ހިތަށް އަރަނީ ކައުންސިލްތަކަށް އަމިއްލަ ނަމުގަ މަޝްރޫއުތައް ހިންގުމާ، ވިޔަފާރި ހިންގުމާ މިފަދަ ބާރުތަކެއް ކައުންސިލްތަކަށް ތިބޭފުޅުން މި ގާނޫނުގެ ތެރެއިން މި ދިނީ. އަޅުގަނޑު ހިތަށް އަރަނީ އުފެދިދާނެ ސުވާލެއް ކަންނޭނގެ މި މަޝްރޫއުތައް ކައުންސިލްތަކުން ހިންގުމަށް ރައްޔިތުން އެ ކައުންސިލްތަކަށް އިތުބާރު ކޮށްފާނެތޯއޭ؟ އެންމެ ރަނގަޅަށް އެ ކައުންސިލްތަކަށް އެ މަޝްރޫއުތައް ހިންގިދާނެތޯ؟ ވައްޑެ ވިދާޅުވެއްޖެ އަމިއްލަ ތަޖުރިބާވެސް ކައުންސިލްގަ ކުރެއްވި ކަމަށް. އެފަދަ ގާބިލްތަކެއް ކައުންސިލްތަކަށް ހުންނާނެތޯ؟ އާދެ، ޝުކުރިއްޔާ. ހަގީގަތުގަ ތި ސުވާލު އުފެދޭ ސަބަބަކީ ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބަހަނާއެއް ދައްކަން ވެގެން. އިނގޭތޯ؟ އޮތް އެއްޗެއް ދޫނުކޮށްލާން ވެގެން، ބަހަނާއެއް ދައްކަން ވެގެން، ގާބިލްކަން ނެތޭ، ކެޕޭސިޓީއެއް ނެތޭ، ޒިންމާދާރުކަމެއް ނުހުންނާނެ، ރަނގަޅަކަށް ކަންކަމެއް ނުބެލެހެއްޓޭނެ. އެދެ އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫން އެއީކީ. އިނގޭތޯ؟ ހަމަ ރާއްޖޭގެ އެންމެ ކުދިކުދި ރަށްރަށުގަ ވެސް ހަމަ މަދަރުސާތަކާ އެއްޗެހި ހަމަ ރަނގަޅު ފެންވަރެއް ހިންގުމުގެ ނަތީޖާ ނޫންތޯ، ދުނިޔޭގެ ފެންވަރުގެ ނަތީޖާތައް އެބަ ހޯދާ މިހާރު ހަމަ ކުދިކުދި ރަށްރަށުގެ ސްކޫލްތަކު ކުދިން ވެސް. ދެން ހަމަ އެގޮތަށް ހަމަ އެ ގާބިލްކަން އަޅާ ކިޔަންޏާ ހަމަ މާލޭގަ ހުންނަ ސަރުކާރުގެ މިނިސްޓްރީތަކުގަ ވެސް ހަމަ ހުރޭ އިނގޭތޯ ހަމަ އެ ހުރިހާ މައްސަލަތަކެއް. އެކަމު އަޅުގަނޑުމެން މި ގާނޫނަށް މި ގެންނަ ބަދަލާ އެކީގަ ގާބިލްކަން ނެތް ރަށުގަ ވެސް ގާބިލްކަން އުފެއްދޭނެ ގޮތްގޮތް ވެސް މި އީޖާދު ކުރަނީ އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެން މި ބަޖެޓުގެ 5% ގާތްގަނޑަކަށް އަޅުގަނޑު ދަންނަވަނީ 1.7 ބިލިއަން އިނގޭތޯ. 1.7 ބިލިއަން ރުފިޔާ ދޭއިރުގަ އަޅުގަނޑުމެން ޕީއެސްއައިޕީގެ ދަށުން ވެސް މިސާލަކަށް 5 މިލިއަނު ހަމަ ނުވާ ޕްރޮޖެކްޓެއް ވެއްޖިއްޔާ ސީދާ ކައުންސިލްގެ ބެލުމުގެ ދަށުން ހިންގާ ގޮތަށް. އަދި 5 މިލިއަނަށް ވުރެ ބޮޑު ވިޔަސް މިދެންނެވި ސަރުކާރުން ބޭނުން ވެއްޖެ ކަމަށް ވަންޏާ، މިނިސްޓްރީން ބޭނުން ވެއްޖެ ކަމަށް ވަންޏާ ރަށަށް ދޫކޮށްލެވޭ ގޮތަށް އޮތީ. ރަށްރަށުން އެބަ ދެން އިނގޭތޯ މަޝްރޫއުތައް ހިންގާއިރުގަ އެ މަޝްރޫއުތައް ބެލެހެއްޓުމަށް އެ ކެޕޭސިޓީ އުފެއްދުމުގެ ބާރާ އެއްޗެހި. މިސާލަކަށް އިންޖިނޭރިންއާ ގުޅޭ މަޝްރޫއެއް ހިނގާކަމަށް ވަންޏާ، އިންޖިނޭރަކު ހަޔަކޮށްގެން އެކަން ކުރުމުގެ އިޚްތިޔާރާ ބާރު އަޅުގަނޑުމެން އެބަ ދެން އިނގޭތޯ. އެހެންމަ ގާބިލްކަމަކީ އެއްކަލަ ބޮޑުތަކުރުފާނު ވިދާޅުވާހެން އެ ވިދާޅުވެފަ އޮންނަ ގޮތަށް، ގާބިލް، އަނެއް، މީހުން ޖެހެނީ އުފައްދަން، ގާބިލްކަން އުފެދޭނެ އިނގޭތޯ އަޅުގަނޑުމެން ބާރު ދިނީމަ، އިޚްތިޔާރު ދިނީމަ އިނގޭތޯ. އަޅުގަނޑުމެން ދަރިން ވެސް ހަމަ އަމިއްލަ ޒިންމާ ނަގަން ދަރިންގެ މައްޗަށް ދަސްކޮށް ނުދީ ހަމަ އެއްކަލަ މައިންބަފައިން އެކުދިންގެ ހުރިހާ ކަމެއް ކުރާހާ ދުވަހަކު އެކުދިން އަމިއްލައަކަށް ޒިންމާ ނޫފުލާނެ. އެކަމަކު އޭގެ ބަދަލުގަ މިހާރު އަޅުގަނޑުމެންނަށް ދަސްވެއްޖެ، ކުދިން ވެސް ޒިންމާ ނަގަނީ އެ ކުދިންނަށް ޒިންމާ ނެގޭނެ ޖާގަ ދިނީމަ ކަމަށް. އިނގޭތޯ އަޅުގަނޑު ހިތަކު އަދި އަޅުގަނޑުމެން އެމްޑީޕީގެ ހިތު އަދި މި ސަރުކާރަކުން ޝައްކެއް ނުކުރޭ އިނގޭތޯ ރާއްޖޭގެ ހަމަ ހުރިހާ ރަށެއްގަ އެންމެ ކުޑަކުޑަ ރަށުގަ ވެސް އެބަހުރި އެ މީހުންގެ އަމިއްލަ ކަންކަން އެންމެ ފުރިހަމަ ހިނގުމުގެ ގާބިލްކަން ވެސް އެބަހުރި، އެ ވިސްނުންތެރިކަން ވެސް އެބަހުރި، އެ ހިންމަތްތެރިކަން ވެސް، އެ މުރާލިކަން ވެސް އެބަހުރި. ހަމައެކަނި މިހާތަނަށް އެކަން ނުވެ އޮތީ އެ ޖާގަ އެ ބޭފުޅުންނަށް ނުދީ އޮތީމަ. އަޅުގަނޑުމެން އެ ޖާގަ މި ހުޅުވާލަދެނީ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވީ ތި ސުވާލު ކުރެޔޭ، އަނެއް ރައްޔިތުންގެ މަޖިލީހަށް އަންހެނުން ހޮވަންވީމަ ވެސް، އަންހެނުންނަށް ވޯޓު ދޭންވީމަ ވެސް، އަންހެނުންނަށް މިކަން ވާނެ ބާއޭ، ގޭގެ ހުރިހާ ކަމެއް ކޮށްފަ އައިސް މަޖިލީހުގަ މި ރަނގަޅަށް ތަމްސީލް ކުރެވިދާނެ ބާއޭ، ފިރިހެނުންނާއެކު ކޮނޑާ ކޮނޑު ހަމަކޮށް، ސިޔާސީ މައިދާނުގަ އަންހެނުންނަށް މި ކުރަންޖެހޭ މަސައްކަތްތައް ކުރެވިދާނެ ބާއޭ، އެ ސުވާލު އުފައްދާ. އަޅުމެން މާ ދުރަކަށް ބަލާކަށް ނުޖެހޭ، މި ވޭތުވެދިޔަ އަހަރުގެ ރައްޔިތުންގެ މަޖިލީހުގެ ޕަރފޯމަންސަށް ބަލާލާއިރު، އަޅުގަނޑުމެންގެ ތެރޭގަ މިތިބީ މި 83 ފިރިހެނުން ހަތަރު އަންހެނުން. އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އަޅުގަނޑުމެން ހަތަރު އަންހެނުން ތެރެއިން އެއްވެސް މި އެއްވެސް ކަނބަލެއްގެ މަސައްކަތާ ދޭތެރޭގަ މަޖިލީހުގަ އެއްވެސް ބޭފުޅެއްގެ މަސައްކަތާ ދޭތެރޭގަ ސުވާލު އުފެއްދޭނެ ޖާގަ އޮތްހެނެއް ވެސް. ހަމަ އެގޮތަށް މި ކައުންސިލްތަކަށް ބަލާލާއިރު، އަޅުގަނޑު ގަބޫލުކުރަނީ ގާބިލްކަމަކީ، މި ގާބިލްކަމަކީ ފުރަތަމަ ކަމަކަށް މީހެއްގެ މައްޗަށް އެމީހާ ގާބިލްކަމަށް އިތުބާރު ކުރުމޭ. މުއައްސަސާއެއްގެ މައްޗަށް ގާބިލް ވާނެ ކަމަށް އިތުބާރު ކުރުން ފުރަތަމަ ފިޔަވަޅަކީ. އެ ފިޔަވަޅަކީ ލާމަރުކަޒީ ގާނޫނަށް މި ގެނެވުނު އިސްލާހު. އެ އިސްލާހާއެކު މި ފާސް ކުރެވުނު ގާނޫނު. މި ގާނޫނަކީ އެ އިތުބާރު. މި ގާނޫނު މި ކުރަނީ ދިވެހިރާއްޖޭގެ ކައުންސިލްތައް، ރަށު ކައުންސިލްތަކާ، އަތޮޅު ކައުންސިލްތަކާ، ސިޓީ ކައުންސިލްތަކުގެ މައްޗަށް އެ އިތުބާރު، އެ ގާބިލްކަން ހުންނާނެޔޭ، އޮންނާނެޔޭ، އެކަން އެބޭފުޅުންނަށް ކުރެވޭނެ. އަދި އެ މަގުފަހިވާ ގޮތަކީ އަޅުގަނޑު ހިތުން މިސާލަކަށް މި ރައްޔިތުންގެ މަޖިލީހަކަށް ގާނޫނު ހަދާކަށެއް ނޫނީ ބަޖެޓް ފާސް ކުރާކަށެއް ކޮންމެ ރައްޔިތުން މަޖިލީހުގެ 87 މެމްބަރުންނަކީ މި ބަޖެޓް ފާސް ކުރަން ނުވަތަ ބަޖެޓާ ބެހޭގޮތުން ބަހުސް ކުރަން ނުވަތަ އެއާ ބެހޭގޮތުން ދިރާސާ ކުރާކަށް އެއީކީ މާލީ ދާއިރާގެ އެކްސްޕަރޓަކަށް ވާކަށެއް ނުޖެހޭ. އެކްސްޕަރޓުންގެ ކިބައިން އަޅުގަނޑުމެން މައުލޫމާތު ހޯދުމުގެ ގާބިލްކަން ހުންނަންވީ. އެ ކެރިކުޅަދާނަކަން ހުންނަންވީ، އެ ހިތްވަރު ހުންނަންވީ. ހަމަ އެގޮތަށް ކައުންސިލްތަކަށް މި ގާނޫނު މި މަގުފަހިކޮށްދެނީ ޕްރައިވަޓައިޒް ކުރުން، ކޯޕަރޭޓިވްސް އުފެއްދުމުގެ ބާރު މިދެނީ، ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕްތަކަށް ދިނުމުގެ ބާރު މިދެނީ. އެހެންވީމަ މިސާލަކަށް ރަށުގެ ކަރަންޓުގެ ހިދުމަތް އެއްކޮށްހެން މި ސޯލާ ޕަވަރ ނޫނީ ރިނިއުބަލް އެނަޖީ ބަދަލު ކުރަން ކޮންމެހެންނެއް ކައުންސިލަށް ހޮވިފަ ތިބި ރަށުގެ ފަސް ކައުންސިލަރުންނަކީ އެ ދާއިރާގެ މާހިރުންނަކަށް ވާކަށް ނުޖެހޭ. އަޅުގަނޑުމެންނަށް ކުޑަކުޑަ ކަމެއް ހަވާލު ކޮށްލާއިރުވެސް ގިނަ ފަހަރަށް އޮންނަނީ ކޮރަޕްޝަނަށް މަގުފަހިވެފަ. މިފަދަ ކަންކަން ދެން ދިނީމަ ކޮރަޕްޝަނަށް މަގުފަހިވެގެން ނުދާނެތޯ ނުވަތަ އެކަން ބެލޭނެ ނިޒާމެއް މި ގާނޫނުގަ އެބައޮތްތޯ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ގާނޫނުގަ އެބަހުރި ވަރަށް ހަރުދަނާ ޗެކްސް އެންޑް ބެލެންސަސް، އެއީ އަނެއް މި އެކައުންޓަބަލް ކުރުވަން، ޒިންމާދާރު ކުރުވަން ހާއްސަ ފިޔަވަޅުތަކެއް އެބަ އެޅޭ. މިސާލަކަށް ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ، އެލްޖީއޭއަށް މީގެ ކުރިން މި ފިޔަވަޅު އެޅުމަށްޓަކާ ކައުންސިލްތައް ޒިންމާދާރު ކުރުމަށްޓަކާ، ކޮންމެ ފިޔަވަޅު އަޅާކަށް ނޫން، ޒިންމާދާރު ކުރުމަށްޓަކާ މި އޮތް ނެތް ފުރުސަތުތައް މި ގާނޫނުން އެބަ ފަހިކޮށްދޭ. ރައްޔިތުންގެ މަޖިލީހާ ހިސާބަށް ވެސް އެބަ އާދޭ. މި މިސާލަކަށް ސަސްޕެންޑް ކުރަން ޖެހިއްޖެ ހާލަތެއްގަ ރައްޔިތުންގެ މަޖިލީހަށް ވެސް އެބަ ލިބޭ. ވަކިކުރުމެއް ނޫން މިހާރު ދެން މި ބަދަލާ އެކު. އެހެން ނަމަވެސް ފިޔަވަޅު އެޅުމުގެ ފުރުސަތު އެބަ ލިބިގެން ދޭ. މީގެ އިތުރުން ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކޮރަޕްޝަން ހިނގާފާނެ ކަމުގެ ބިރަކަށް ނޫނީ، ކޮރަޕްޝަން އެއީ މި ދިވެހިރާއްޖޭގަ އާއްމުވެފައިވާ ކަމެއްކަން އެއީ އަޅުގަނޑުމެން މި ދެބަސްވާ ކަމެއް ނޫން. އެހެން ނަމަވެސް މީގަ އަޅުގަނޑުމެންގެ މި ޒިންމާއެއް މި ރަނގަޅު ކަމަށް ގާބިލް އިޚްލާޞްތެރި ކައުންސިލަރުން ހޮވުން ވެސް. އެފަދަ މީހުން ހޮވިގެން ރަނގަޅު މީހާއެއް ވޯޓު ދީގެން ލާމަރުކަޒީ ނިޒާމަށް ފުރަތަމަ ކަމަކަށް ލާމަރުކަޒީ ނިޒާމް ހިތުގެ އަޑިން ގަބޫލު ކުރާ ބަޔަކަށް ވޯޓު ދީގެން އެފަދަ މީހުން ހޮވައިގެން ނަޒާހަތްތެރި ކައުންސިލްތަކެއް އަޅުގަނޑުމެންނަށް އުފެއްދޭނެ، ނަޒާހަތްތެރި އެއްވެސް މުއައްސަސާއެއް އުފެއްދޭނެ. އެހެންވީމަ، މި ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތި ސުވާލުގެ ޖަވާބަކަށް، ޗެކްސް އެންޑް ބެލެންސަސް އެބަ ހުރިހޭ. އާދެ، ގާނޫނުގެ އެބަ ހުއްޓޭ. އަދި އެހެން ގާނޫނުތަކުން ވެސް އެބަދޭ. ރައްޔިތުންގެ މަޖިލިސް އެބަ މަސައްކަތް ކުރޭ، އެބަ ކުރޭ. ރައްޔިތުންގެ މަޖިލިހުން އެލްޖީއޭ ޖަވާބުދާރީ ކުރުވާނެ. ގަވަނިން ބޮޑީއަށް ބަދަލުތަކެއް އައިސް، އޭ މާނައަކީ އެލްޖީއޭ ބަދަލުތަކެއް އައިސް، އައިސް ޖަވާބުދާރީ ކުރެވޭނެ. ތަމްސީލް ރަނގަޅަށް ކުރުވޭ. އެލްޖީއޭގެ ބޯޑަކަށް މިހާރު މި ބަދަލުވެގެން މިދަނީ. އޭގެ އިތުރުން ވެސް މި މުއައްސަސާތައް މި އެކައުންޓަބިލިޓީ ކުރުވަން ނުވަތަ ޒިންމާދާރު ކުރުވަން މި ތިބި މުއައްސަސާތައް އޭސީސީ، މިނިވަން މުއައްސަސާތަކުގެ އޭސީސީ، އޮޑިޓަރ ޖެނެރަލް، މި މުއައްސަސާތައް ރަނގަޅަށް މަސައްކަތް ކުރުމުގެ މައްޗަށް ބަރޯސާވެ، މި ކޮރަޕްޝަނާ ދުރުވެފައިވާ ނިޒާމެއްގެ ތެރެއިން އެންމެ މަސައްކަތް ކުރުން. އެހެމަ ކޮރަޕްޝަނުން ދުރުކުރެވެން ހަމައެކަނި މި ވަކި ކަހަލަ ބައެއް ހޮވައިގެން އެކަންޏެއް ނޫން. މުޅި ނިޒާމް އެއަށް ވާގިދީގެން. އަޅުގަނޑު ދަންނަވާލަނީ، ކޮރަޕްޝަނަށް ޖާގަ ހުޅުވިދާނެ ހެއްޔޭ ރަށްރަށަށް ބާރު ދިނީމަ؟ އިނގޭތޯ އަޅުގަނޑު ދަންނަވާނީ، މިހާތަނަށް ރާއްޖޭގަ ރެކޯޑު އަދަދަށް ކޮރަޕްޝަން ހިންގާފަ ހުރި، އެ ގާބިލްކަން ހުރި ކަމަށް އަޅުގަނޑުމެން މި ގަބޫލު ކުރާ ތަންތަނުގަ މަރުކަޒީ ކޮށްގެން ހަގީގަތުގަ ކޮރަޕްޝަން ހިނގާފަ އޮތީ. އިނގޭތޯ ދުނިޔޭގެ މަޝްހޫރު މި ހިންގުމުގެ ދާއިރާގެ ވަރަށް ފުންނާބު އުސް ބޭފުޅެއް، ލިއޮޕޯލްޑް ކޯ ކިޔާ ބޭފުޅެއް. ބްރޭކިން ދަ ނޭޝަން ކިޔާ ފޮތެއް ލިޔުއްވި ބޭފުޅެއް. އެ ބޭފުޅާ ލިޔުއްވާފަ ހުންނަނީ، އެ ބޭފުޅާ ވިދާޅުވަނީ، އެއްވެސް ތަނެއްގަ މައްސަލައެއް އުޅެންޏާ ހަގީގަތުގަ އެ މައްސަލައެއް ގުޅިފަވަނީ އެއްޗެއް މާ ބޮޑުވަނީ. މާ ބޮޑުވީމަ އަސްލު ނުތަކާވަރަށް ކޮރަޕްޝަން ވެސް ހުންނަނީ، މާ ބޮޑުވީމަ ހަގީގަތުގަ ގާބިލްކަން ވެސް ނުހުންނަނީ ކަންކަން ކުރާނެ، މާ ބޮޑުވީމަ ނުބެލެހެއްޓެނީ ވެސް. އިނގޭތޯ އެހެމަ ރާއްޖެ ކަހަލަ ގުދުރަތީ ގޮތުން ވެސް ވަކިވަކި އަތޮޅުތަކަކަށް ވަކިވަކި ރަށްރަށަކަށް ބެހިފަ އޮތް ތަނެއްގަ އަޅުގަނޑުމެންނަށް ހައްޓަށްވެސް ލުއިވާނެ، ޚަރަދުވެސް މާ ކުޑަވާނެ، މާ ފަރުވާތެރިކޮށް، މާ ލޯބިން ކަންކަން ވެސް ބެލެހެއްޓޭނެ. ރަށުގަ އަޅާ ފުޓްސަލް ދަނޑުވެސް، ރަށުގެ އަޅާ އަނެއް ގަބުރުސްތާނު ވަށާ އަޅާ ފާރުގެ ފެންވަރުވެސް މާ ރަނގަޅުވާނެ އިނގޭތޯ. އެ ރަށަށް އެކަން ބެލެހެއްޓުމުގެ ބާރާ އެކަން ކުރުމުގެ ބާރު ދޫކޮށްލާފިޔޭ. މާ ލޯބިން މާ ފަރުވާތެރިކަމާއެކު އެކަން ބަލަހައްޓާނެ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ޔަގީންކަމާއެކު މި ދަންނަވަނީ ރާއްޖޭގަ މި ފަހަކަށް އައިސް އަށިގަނޑެއްގެ އާދަޔާ ހިލާފަށް މި ދިޔަ މި ކޮރަޕްޝަނާ މި ފަސާދައާ މި ކަންކަން ވެސް މާ ބޮޑަށް ކުޑަވެގެން ދާނެ އިނގޭތޯ އެ ބާރުތައް ދޫކޮށްލީމަ. އަދި އަޅުގަނޑުމެން ކައުންސިލްތަކަށް ބާރުތައް ދޭ ވާހަކަ ދައްކާއިރުގަ، ކައުންސިލްތަކުން މި އަމިއްލަ ވިޔަފާރި ކުރުމާ އަދި ކައުންސިލްތަކުން ކުރެވޭ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރާ. އަންހެނުންގެ މި ނިސްބަތަށް ތަންކޮޅެއް ފަހުން ޖެހިދާނެ. މި ގެނާ ބަދަލާ އެކީގަ ޖުމްލަ ގޮތެއްގަ ކައުންސިލްތައް މި ރައްޔިތުން އެ ބޭނުންވާ މިންވަރާ ގާތަށްވެސް މަސައްކަތް ކުރެވިދާނެތޯ؟ ރައްޔިތުން އެ ވަރަށް ބޮޑެތި އުއްމީދުތަކެއް މި ގާނޫނާ އެކީ ކުރާނެ ކަންނޭނގެ. ކިހިނެއްބާ ކައުންސިލްތައް މި ފެނިގެން ދާނެ؟ ކިހާ ބޮޑު ބަދަލެއްތޯ މި ފެނިގެން މިދަނީ؟ ޖިހާން. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މިހާރުވެސް މިއަދުވެސް އެ ބަދަލު އިއްޔެ، މި ބުރާސްފަތި އަޅުމެން ގާނޫނު ފާސްކުރީ. މިއަދު އަޅުގަނޑުމެންނަށް އެބަ މައުލޫމާތު ލިބޭ ދެއްތޯ ވަޑޭ، އެކި ރަށްރަށުން އަންހެނުން މި ކައުންސިލް ކަމަށް ކުރިމަތިލާފި ކަމުގެ، އެކަން އިއުލާނު ކޮށްފި ކަމުގެ. އެ ބަދަލު އެކަނިވެސް އެއީ. އާދެ، އެ ބަދަލު އެކަނިވެސް އެ އަޅުގަނޑަށް ހީވަނީ އިންގިލާބީ ބަދަލެއްހެން. ދެން މި އެ ސާބިތުކަމާއެކު އަންހެންވެރިން ކުރިމަތިލާން ފެށީމަ، އިނގިވަޑައިގަންނަވާނެ، ދިވެހިރާއްޖޭގަ ތައުލީމީ ގޮތުން ވެސް މި ފުރަތަމަ ޑިގްރީއަށް ވެސް އަދި ދެވަނަ، މި ޕޯސްޓް ގްރެޖުއޭޓް ލެވެލްއަށް ވެސް ކިޔަވާފަ ގިނައިން މި ތިބި އަންހެނުން. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ފުރޭނިގެން އަންނާނެޔޭ މި ތައުލީމީ އަންހެން ބޭފުޅުން ކުރިމަތި ލައްވާނެ. އަޅުގަނޑު އެކަމާ މެދު އެއްވެސް ޝައްކެއް ނުކުރަން. ދެވަނަ ކަމަކަށް ރަށު ފެންވަރުގަ ކަމެއް ކުރަން، އެއްވެސް ކަމެއް. އެއީ ހަމަ މި ރަށު ފެންވަރުގަ މި ޑެންގީ ފެތުރޭތީ، ނޫނީ ޗިކަންގުނިޔާ ފެތުރޭތީ، ރަށުގެ ރައްޔިތުންނަށް ނުރައްކާވާ ކޮންމެ ކަމެއް ދިމާވާ ހާލަތުގަ، ސުނާމީ ކާރިސާއެއް ބަލާލިޔަސް، އަންހެންވެރިން ނިކުމެ އިސް ސަފުގަ، އިސް މަގާމްތައް އެބޭފުޅުން ނުލިބުނެއް ކަމަކު، ރަށު ފެންވަރުގަ ކުރަންޖެހޭ ކޮންމެ ކަމެއްގަ ކޮންމެ ރަށެއްގަ ވެސް ދިވެހިރާއްޖޭގަ، ތާރީހު ހެކިދޭ މި ފަހަކަށް ބަލާލިޔަސް އެންމެ ކުރީ ސަފުގަ ނިކުމެ މިތިބީ އަންހެނުން. މި އަންހެންވެރިން، މި ހީވާގި އަންހެންވެރިން ނިކުންނަން ފެށުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއަށްވުރެ މި ބޮޑު ތަފާތެއް މި އަޅުގަނޑުމެން ހޯދަން ފެންނަން، ބަލައިގަންނަން ދަތިވާނެ އެއަށްވުރެ. ދެން މި ކައުންސިލަށް ބަލާލާއިރު، މި ކައުންސިލް މި ލާމަރުކަޒީ ގާނޫނަށް މި ގެނެވުނު ބަދަލުތަކަށް ބަލާލާއިރު، މި ޕްރައިވެޓައިޒޭޝަން އުސޫލުން އަމިއްލައިން އާމްދަނީ މި ހޯދައިގެން، މި މަސައްކަތްތައް، ޕްރޮޖެކްޓްތައް އަމިއްލައަށް ކައުންސިލްތަކުން ހިންގައިގެން، މި ރަށު ފެންވަރުގަ ރަށް ތަރައްގީ ކުރުމަށް މަސައްކަތް ކުރުމުގެ ޒިންމާ މަތިކުރެވުނީމަ، އަޅުގަނޑު ގަބޫލު ކުރަނީ މިކަންކަން ކުރަން ނޭނގޭ މީހުން ނޫނީ، މިކަންކަމުގެ ގާބިލްކަން ނެތް މީހުން ނޫނީ، އަމިއްލަ ނަފްސާ މެދު ޝައްކުވާ މީހުން ކުރިމަތިލާން ޖެހިލުން ވާނެ. ކުރިމަތި ލާނީ މިކަމުގެ ސާބިތުކަން މީހުން. މިކަންކަން ކުރެވިދާނެ ކަމަށް. މި އިސްލާހާ އެކީ ކައުންސިލްތަކަށް ކުރިމަތި ލާނީ މުޅިން ވެސް މިކަމަށް ގާބިލް ބޭފުޅުންނޭތޯ؟ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ގިނަވާނެ ލާނެ މީހުން. އެހެންވީމަ އަމިއްލަ ޒިންމާ ނެގޭނެ ފަރާތްތައް އިސްކަން ދިނުން މީގަ ވަރަށް ބޮޑަށް މަގުފަހިވެގެން ދާނެ ކަމަށް އެތޯ ތިވިދާޅުވީ؟ އަނެއް އަންހެނުން ކަންތަކުގަ އަޅުގަނޑުވެސް ދަންނަވާލާނަން. ހަގީގަތުގަ އަނެއް ވަރަށް ބޮޑަށް ބައެއް ބޭފުޅުންގެ މެދުގަ ފާޑުކިޔުން އެބައޮތް އަޅުގަނޑުމެން އަންހެން ބޭފުޅުންނަށް ވަކި ކޯޓާއެއް ކަނޑައެޅި މައްސަލައިގަ. ދެންމެގަ އިސްތެރި މެމްބަރ ޖީހާން ވިދާޅުވި ގޮތަށް، ހަގީގަތުގަ ގާނޫނު އަސާސީ ކުރިމަތީގަ ހަމަ އެންމެންނަކީ ހަމަހަމަ މީހުން. އިނގޭތޯ؟ ރަށެއްގެ ރައްޔިތުންގެ ކަންކަން ކުރެވޭނީ ހުރިހާ ރައްޔިތުންގެ ތަމްސީލުވުން އޭގެ ތެރޭގަ އޮވެގެން. އިނގޭތޯ؟ މިހާތަނަށް ތިން ދައުރު ލޯކަލް ކައުންސިލްތަކަށް ބޭފުޅުން ހޮވިއިރުގަ ފެނުނު ނަތީޖާ ޖީހާން ވިދާޅުވި. 656 ކައުންސިލަރުން ތިބިއިރުގަ އެންމެ 34އެކޭ ތިބީ. ރައްޔިތުން މަޖިލީހުގަ 87އެއް ތިބިއިރުގަ އެންމެ ހަތަރު ބޭފުޅުން އެ ތިއްބެވީ. އެކަމަކު އާބާދީގެ ދެބައިކުޅަ އެއްބައި. އަދި ޚާއްޞަކޮށް އަތޮޅުތެރޭގެ ރަށަކަށް އަޅާ ކިޔާ ކަމުގަ ވާނަމަ، ރަށެއްގަ ބޭސްވެގެން ތިބޭ އާބާދީގެ ގާތްގަނޑަކަށް ތިންބައިކުޅަ ދެބަޔާ އެއްވަރަކީ އަންހެން ބޭފުޅުން. އިނގޭތޯ؟ އެހެންވީމަ އެރަށެއްގެ ކަންކަން އިންސާފުވެރިކޮށްނެއް ނުހިންގޭނެ. އިނގޭތޯ؟ އެ އަންހެން އާބާދީގެ ތަމްސީލުވުން ނެތި. މިހާތަނަށް ކުރެވިފަ ހުންނަ ހުރިހާ ދިރާސާތަކުން ތަފާސް ހިސާބުން އެނގޭ، އަންހެނުންގެ ހުންނަ މައްސަލަތައް ފިރިހެނަކާ ހިއްސާއެއް ނުކުރޭކަން، އެހާ ހުޅުވިފަ ތިބެގެން ހިއްސާ ނުކުރާކަން. ދެން އަނެއްކާ ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ފިރިހެން ބޭފުޅުންނަށް ދަންނަވާ ދެރަބަހެއް ނޫން. އެހެން ނަމަވެސް ހަމަ އެންމެން ވެސް ގަބޫލު ކުރޭ، ތައުލީމަށް އަންހެން ބޭފުޅުން، ހާއްސަކޮށް އަންހެން ބެލެނިވެރިން މާ އިސްކަން ދޭކަން ދަރިންގެ ތައުލީމަށް، ދަރިން ހޯމްވޯކް ހަދާތޯ، ދަރިން ރަނގަޅަށް ފިލާވަޅު ހަދާތޯ، ރަނގަޅު ކާނާ ކާތޯ، ސިއްހީ ކަންކަމަށް މާ ބޮޑަށް އިސްކަން ދޭކަން. ހަގީގަތުގަ ރަށެއް ތަރައްގީ ކުރުމުގެ ބިންގާ މި ކިޔަނީ. ރަށުގަ ރަނގަޅު ތައުލީމެއް ޖީލެއް އުފެއްދުން، ރަށުގަ ރަނގަޅު ސިއްހީ ދުޅަހެޔޮ ބަޔަކު އުފެއްދުން، ރަށް ރަނގަޅަށް ސާފުކޮށް ބެލެހެއްޓުން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަދި އެމްޑީޕީ އިނގޭތޯ ހަމައެކަނި މި ރިޔާސީ އިންތިޚާބަކަށް ނޫން، އެމްޑީޕީ އުފެދުނު މަޤްޞަދުތައް ކަމަށް އެމްޑީޕީގެ އަސާސީ ގަވާއިދުގަސް އޮންނާނެ. އަންހެނުންނާ ފިރިހެނުންނާ ނިސްބަތްވާ ޖިންސެއް، ރަށެއް، އާއިލާއެއް ތަފާތު ކުރުމެއް ނެތި ހަމަހަމަކަމަށް މަސައްކަތް ކުރުން. އެހެންވީމަ މުޖްތަމަޢުގަ މިހާތަނަށް ތަފާސް ހިސާބުން އެބަ އެނގޭ ކޮންމެވެސް ސަބަބުތަކާ ހުރެ އަންހެނުން ނުކުތުން ފުރުސަތު ކުޑަކަން. އެ ސަބަބަށްޓަކާ ހަގީގަތުގަ މި ބަދަލު މި ގެންނަނީ ހަމަ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން، އިނގޭތަ؟ ހުރިހާ ރައްޔިތުން. ރަށެއްގެ ވެއްޖިއްޔާ އެ ރަށެއްގެ ހުރިހާ ރައްޔިތުން ތަމްސީލުވާ ކައުންސިލެއް އެ ރަށުގެ 5 އަހަރުގެ ތަރައްގީ ކަންކަން ކުރުމަށް މަތިކުރަން ވެގެން އަޅުގަނޑުމެން ބަދަލު ގެނައީ. އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ މި ބަދަލާ އެކީގަ، ކުރިން ތި ކުރެއްވި ސުވާލު ރައްޔިތުންގެ އިތުބާރު ލިބެން އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ މާ ބޮޑަށް އިތުބާރު ލިބިގެން ދާނެ. ފަހަރެއްގަ ހަމައެކަނި އަޅުގަނޑުމެން ރައްޔިތުން ކަމަށް ވިސްނާ ނުވާނެ ކަންނޭނގެ ރަށެއްގެ ހޮޅުއަށީގެ އެންމެ އަޑުގަދަ ކުރާ ދެތިން މީހުން. ރަށެއްގެ ރައްޔިތުންނަކީ ހަމަ ގޭގަ ހިމޭނުން ހުންނަ އަންހެން މީހާވެސް، ދޮށީ މީހާވެސް، އެއީ ހަމަ ރައްޔިތުން. އިނގޭތޯ؟ އަޅުގަނޑަށް ޔަގީން ރަށުގެ އާދެ ހަމަ ގިނަ ރައްޔިތުން މި ބަދަލަށް މާ ބޮޑަށް ރުހޭނެކަން، މާ ބޮޑަށް އިތުބާރު ކުރާނެކަން. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން މިދަނީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް ސަރުކާރުން ގެނެސްފައިވާ އިސްލާހުތަކާ ގުޅޭގޮތުން. އަދި ކުރިއަށްވެސް މުހިއްމު މައުލޫމާތުތަކެއް އެބަހުރި، ނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ރާއްޖެ މިއަދު ބައްލަވަން ތިބޭ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އާދެ، ކައުންސިލްތަކުގަ މި އަންހެނުން ނިސްބަތްވާ އަދަދު 33 އިންސައްތައަށް ކަނޑައަޅާ ތިބޭފުޅުން އިސްލާހު މި ގާނޫނަށް ގެނެސްފަ ވާއިރުގަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ އަންހެނުން ބާރުވެރި ކުރުމާ ގުޅޭގޮތުން ދެބޭފުޅުން ވެސް ވާހަކަފުޅު ދައްކަވައިފި. އަޅުގަނޑު ހިތަށް އަރަނީ މަޖިލީހަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބައެއް މެމްބަރުން އެބަ ތުހުމަތު ކުރައްވާ މި ޤާނޫނު އަސާސީއާ ޚިލާފު އިސްލާހެއްގެ ގޮތުގަ، އިދިކޮޅު ބައެއް ފަރާތްތަކުން ވެސް އެބަ ތުހުމަތު ކުރޭ. ކިހިނެއްތޯ ތިބޭފުޅުން ދެކެވަޑައިގަންނަވާ މި އިސްލާހު މި ކައުންސިލްތަކުގެ އަންހެނުންގެ ނިސްބަތް މި ކަނޑައެޅި އެޅުން މި ހަމަ ހަގީގަތުވެސް ޤާނޫނު އަސާސީއާ ޚިލާފު ވޭތޯ؟ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު ޤާނޫނު އަސާސީއާ ޚިލާފު ޤާނޫނެއް ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުއްވާނެ ކަމަކަށް. ދެވަނަ ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން މި 19 ވަނަ ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަންނާނެ ކަމަކަށް ޤާނޫނު އަސާސީއާ ޚިލާފު ޤާނޫނެއް. އިނގޭތޯ؟ މި ޤާނޫނު އަސާސީއާ ޚިލާފު ނިންމުމެކޭ ނުވަތަ ބަދަލެކޭ ވިދާޅުވާ ބޭފުޅުން އެ ވިދާޅުވަނީ ހާއްސަ ގޮތެއްގަ މާމިގިލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޤާސިމް އިބްރާހިމް އެހެން އެ ވިދާޅުވަނީ ޤާނޫނު އަސާސީގެ މި 17 ވަނަ މާއްދާއަށް ރިއާޔަތްކޮށް، 17 ވަނަ މާއްދާގެ ހާގަ ކަނޑައެޅިގެން ބަޔާންވެގެންވޭ، އެމީހެއްގެ ޖިންސަށް، ކުލަޔަށް، ރަށުގެ ނިސްބަތަށް، މި އެހެނިހެން ކަންކަމަށް ރިއާޔަތްކޮށް އެއްވެސް ކަހަލަ ތަފާތު ކުރުމެއް ގެންގުޅެގެން ނުވާނެ، ތަފާތު ކުރުމެއް ކޮށްގެން ނުވާނެ، ތަފާތެއް ކޮށްގެން ނުވާނެ. ހަމަ އެގޮތަށް ށަވިޔަނީގަ ކަނޑައެޅިގެން އެބަ ބުނޭ މުޖްތަމަޢުގެ އާއްމު ހާލަތަށްވުރެ ދަށް ހާލަތެއްގަ ވާ ފަރާތްތަކަށް މި ހާއްސަ އެހީތެރިކަމެއް އެއްހަމައަކަށް ގެނައުމަށްޓަކާ، މި ތަފާތުކުރުން ނައްތާލުމަށްޓަކާ، އެހީތެރިކަމެއް ބޭނުންވާ ހާލަތެއްގަ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ނިޔަތުގަ، މި ތަފާތު ކުރުމެއް ނުވަތަ މި ހާއްސަ ފިޔަވަޅެއް އެޅުން، މި ސްޕެޝަލް މެޝަރސް މި ކިޔަނީ، ހާއްސަ ފިޔަވަޅުތަކެއް އެޅުން މި ގާނޫނު އަސާސީން ހުއްދަ ކުރޭ. އަދި ހާއްސަ ފިޔަވަޅުތައް އަޅަން ބާރު ދޭ ގޮތަށް މި މާއްދާ ފަރުމާ ކުރެވިފަ ވަނީ. ދެން ހަމަ އެއާ އެކު، އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ މި ތިއްބެވި، ކުރީގަސް ތިއްބެވި ގިނަ ބޭފުޅުން މި ދެބަސް މި ވަނީ މި އިސްލާހަށް. ދެން އެބޭފުޅުން ހަނދުމަފުޅު ނެތީ ކަންނޭނގެ އެބޭފުޅުން މަޖިލީހުގަ ތިއްބަވައިގެން ފާސްކުރި ގާނޫނެއް އޮންނާނެ، ޖެންޑަރ އީކުއަލިޓީ ގާނޫނު ކިޔާ ގާނޫނެއް 2016 ވަނަ އަހަރުގެ. އެ ގާނޫނުގެ 37 ވަނަ މާއްދާގަ އަންހެނުންނަށް ކުރިމަތިވެފައިވާ ތަފާތުކުރުންތައް، ނިޒާމީ ތަފާތުކުރުންތަކާ، ހަމަހަމަ ފުރުސަތުތައް މި އަންހެނުންނަށް ހޯދާ ދިނުމަށްޓަކާ، މި އާއްމު ހާލަތު އެފަރާތްތަކުގެ މި ކަނޑައެޅިގެން މި މުޖްތަމަޢުގެ ހުރި މިންގަނޑުތަކަށްވުރެ ދަށްކަމުގަ ފެންނަނީ ނަމަ، އެހީތެރިކަމެއް ފޯރުކޮށްދިނުމުގެ ގޮތުން، ވަގުތީ ނުވަތަ ދާއިމީ، އިނގޭތޯ؟ ވަގުތީ ނުވަތަ ދާއިމީ މި ހާއްސަ ފިޔަވަޅުތަކެއް، ސްޕެޝަލް މެޝަރސްތަކެއް އެޅިދާނެ ކަމަށް މި ސީދާ މި ގާނޫނުން އެބަ ބުނޭ. ދެން އެ ހާލަތްތައް، މި ހާއްސަ ފިޔަވަޅުތައް އެޅިދާނެ ހާލަތްތައް ވެސް މި ގާނޫނުގަ އެބަ ބަޔާން ކުރޭ. އޭގެ ތެރެއިން ފުރަތަމަ ކަމެއް ގޮތުގަ މި އޮންނަނީ އަންހެނުންނާ މެދު މި ކުރެވޭ ތަފާތު، މި އަންހެނުންނާ މެދު ކުރެވޭ އަނިޔާތައް ފާހަގަކޮށްފަ. މި ދިވެހިރާއްޖޭގަ 2007 ވަނަ އަހަރު ހެދުނު ދިރާސާއިން އެއީ ހަމައެކަނި މި އަންހެނުންނާ މެދު ކުރެވޭ އަނިޔާތަކަށް މުޅި ރާއްޖޭގެ ފެންވަރުގަ މިހާތަނަށް ހެދިފައިވާ ދިރާސާ، މި Life Experiences of Women in the Maldives ކިޔާ ދިރާސާއެއް. މި ދިރާސާއިން ދައްކާ ގޮތުގަ އުމުރުން 15 އަހަރާ 35 އަހަރާ ދެމެދުގެ އަންހެނުންގެ ތެރެއިން، ދިވެހި އަންހެނުންގެ ތެރެއިން ކޮންމެ މި ތިން އަންހެނުންގެ ތެރެއިން އެއް އަންހެނަކީ އޭނާގެ މި އަޅުގަނޑު މި ދެންމެ މި ދަންނަވާލި އުމުރު ފުރާގެ 15 އަހަރާ 35 އަހަރާ ދެމެދުގަ ޖިސްމާނީ އަނިޔާ، ޖިންސީ، ޖިސްމާނީ އަދި ނަފްސާނީ އަނިޔާ ތަހައްމަލްކޮށްފައިވާ ބައެކޭ. މި އަދަދަކީ ތިނަކުން އެކެއް. މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ބިރުގަންނަން ޖެހޭ އަދަދެއް. މި އަދަދު ދެކެ ބިރުގަންނަން ޖެހޭ އެންމެ ބޮޑު ސަބަބު ކަމުގަ އަޅުގަނޑު ދެކެނީ ހަމަ ގައިމުވެސް އެބައެއްގެ މައްޗަށް ބަޔަކު އަނިޔާވެރި ވެފައިވާ ބައެއް، އަނިޔާވެރިކަން ތަހައްމަލް ކޮށްފައިވާ ތިބޭ ބައެއް، މި މީހުންގެ ކުރިމައްޗަށް ނެރެ، އެމީހުންނަށް ހަމަހަމަ ފުރުސަތުތައް ލިބިފައި ނަމަވެސް، އެ ފުރުސަތުގެ ބޭނުން ހިފުމުގެ މި ހިތްވަރު ހަގީގަތުގަ އެމީހުންގެ ކިބައިގަ މި ހުރުން ވަރަށް ނާދިރުވާނެ. އެއީ، އަނިޔާގެ ސަބަބުން މީހާގެ ނަފްސަށާ، މީހާގެ ޖިސްމަށާ، މީހާގެ ވިސްނުމަށް އަންނަ ބަދަލުގެ ސަބަބުން. އެ ހާލަތުގަ ތިބޭ އަންހެނުން ގިނަ މުޖްތަމަޢެއްގަ އެމީހުން ބޮޑެތި ކުރާ، އެހެން އެމީހުންގެ ދަރިންނާ އަދި ފިރިހެން ކުދިންނާ އެކި ޖީލުތަކަށް ދަންދެން މި އަޅުގަނޑުމެން މި ބަލާ މި ހުރިހާ ދިރާސާތަކުން، ދުނިޔޭގެ ހުރިހާ ދިރާސާތަކުން މި ދައްކަނީ އަނިޔާގެ އަސަރު ޖީލުތަކަށް ދެމިގެންދޭ. ދިވެހިރާއްޖޭގަ އަންހެނުންނަށް އަނިޔާ ކުރުމަކީ އެހާ ބޮޑު ކަމަކަށް ވެފަ، ދިވެހިރާއްޖޭގަ އަންހެނުން މަސައްކަތް ކުރަން ޖެހެނީ ވަކި ދާއިރާތަކެއްގެ ކަމުގަ ގަބޫލު އެހާ ބޮޑަށް ކުރެވިފަ، ދިވެހިރާއްޖޭގަ އަންހެނުން ވަޒީފާ އަދާ މި ކުރަނީ ވަކި ކަހަލަ ވަޒީފާތަކެއްގާކަން ކަނޑައެޅިގެން އިނގެން އޮވެމެ، ދިވެހިރާއްޖޭގަ މި އިންތިހާބު ކުރެވިގެން މި އަންނަ މަގާމްތަކަށް މި ދިވެހިރާއްޖޭގެ 2008 ވަނަ އަހަރުގެ ގާނޫނު އަސާސީއާ އެކު މިއައި ބަދަލާ އެކުގަ ވެސް އަޅުގަނޑުމެންނަށް ފެނުން މި ދިޔައީ ރައްޔިތުންގެ މަޖިލީހަށް އެކަނި ބަލާލި ކަމުގަ ވެސް އަންހެނުން ނިސްބަތުން އަންހެނުން މި ހޮވޭ އަދަދު މަދުވެގެން ދިޔަތަން. އެއީ 85 މެމްބަރުން ހޮވިއިރު ފަހެއް، 86 މެމްބަރުން ހޮވިއިރު ހަތަރެއް. އިނގޭތޯ؟ މި ހަމަ މިގޮތަށް ކުރިން އަޅުން ދަންނަވާލިހެން ކައުންސިލްތަކަށް ވެސް މި އަންނަނީ މަދުވަމުން. އަދި އަޅުން ދަންނަވާލަ، މި ކުރިމަތިލާ މިންވަރު ވެސް 2019 ވަނަ އަހަރުގެ މި ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބުގަ އޭޕްރީލް މަހުގެ 6 ވަނަ ދުވަހު މި ބޭއްވުނު ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބުގަ މި 386 ފިރިހެނުން ކުރިމަތިލީ އިރު، ކުރިމަތިލީ އެންމެ 35 އަންހެނުން. ކުރިމަތިލާ އަދަދު ވެސް މިދަނީ ދަށްވަމުން. އެހެން އޭގެ މާނައަކީ އަޅުގަނޑުމެން އިތުރު ޕުޝްއެއް ނުވަތަ އެހީތެރިކަމެއް ނުދޭ ކަމުގަ ވަނީ ނަމަ، އަންހެނުންނަށް މި އަންހެނުން ލިބިފައިވާ ހަމަހަމަކަމުގެ ފުރުސަތު، ގާނޫނު ކަރުދާހުން ލިބިފައިވާ މި ހަމަހަމަކަމުގެ ފުރުސަތު، އަމަލީ ގޮތުން އެ ފުރުސަތުގެ ބޭނުން ހިފަން އަންހެނުން ފަސްޖެހިފަ ނުވަތަ އަންހެނުންނަށް އެ ހިތްވަރު ނެތިފައި މި ދަނޑިވަޅުގަ މިތިބީ. އެ ހިތްވަރު މި ގާނޫނުން ލާދޭން އެބަޖެހޭ. ވަޑޭ އެ ވިދާޅުވާ ގޮތަށް ހަމަ މި ގާނޫނު އަސާސީއާ މި އެއްވެސް ވަރަކަށް ފުށުއަރާ ކަމަށް ގަބޫލުފުޅު ކުރަންތޯ؟ އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން އިނގޭތޯ. އަނެއް ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ވެސް ހަމަ ދަންނަވާނީ އެ ގާނޫނީ ލަފާ އެތައް މަރުހަލާއެއްގަ ހޯއްދަވާނެ. އަދި މަޖިލީހުގެ ވެސް ކައުންސިލް ޖެނެރަލް ވެސް ހުންނަވާ، އަދި ވަރަށް ބައިވަރު ގާނޫނީ ބޭފުޅުން ވެސް ތިއްބަވާ. ދެން އަޅުގަނޑު ދަންނަވާނީ އެހެން އެ ވާހަކަ ދައްކަވާ ބޭފުޅުން ހަގީގަތުގަ ގާނޫނަށް ކޮށިވީމަ ދައްކަވާ ވާހަކައެކޭ އިނގޭތޯ. އަޅުގަނޑު ދަންނަވާލާނަން މިހާރު މި ކިޔާ މި ކޮމަން ލޯގަ ވެސް އޮންނާނެ، The end justifies the means. އެ ރަނގަޅު އެ އިންސާފުވެރިކަމެއް ކުރުމަށް ޓަކާ ކުރާ ހާއްސަ ކަންކަމެއް އެ ކުރެވޭ ހާލަތެއް. މިސާލަކަށް އަޅުގަނޑުމެން ގާނޫނުގެ ވަރަށް މުހިންމު މަސްދަރެއް އިސްލާމީ ޝަރީއަތަކީ ވެސް. އިސްލާމީ ޝަރީއަތުގެ ފިގުހީ ވަރަށް ބޮޑު، ވަރަށް މުހިންމު ޤާއިދާއެއް އެއީ، ما لم يتم الواجب إلا به فهو واجب. އެ ވާޖިބުކަމެއް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ވެސް ވާޖިބު ވާނެ. އިނގޭތޯ އެހެން. އެ މުތުލަގު އިންސާފު ގާއިމް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހާއްސަ ކަންކަން އެއީ އިންސާފުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އިނގޭތޯ އެއީ އަޅުގަނޑުމެން މިއުޅެނީ މިދެންނެވި އަޅުގަނޑުމެންގެ ދަރިން އިނގޭތޯ ހަމަ އަންހެން ކުއްޖާ ފިރިހެން ކުއްޖާ އެއްކޮން ސްކޫލަށް ވައްދަނީ. ވަކި މާކްސް ދަށެއް ނޫން، ކިޔެވުމެއް ދަށެއް ނޫން. އިނގޭތޯ؟ ހަމަ އެ ކުދިންގެ އުއްމީދުތަކެއް ވަކި ދެރައެއް ނޫން. ކުދިން ދެކޭ ހުވަފެންތަކެއް ވަކި ދެރައެއް ނޫން. އެކަމަކު ސްކޫލް ނިންމާފަ ހޯދާ ނަތީޖާ ވެސް ހަމަ ނިސްބަތުން ރަނގަޅު. އެކަމަކު އަންހެނުން މި ދެންނެވީ ވަރަށް ކޮންމެ ސަބަބުތަކާ ހުރެ ވަރަށް ބޮޑަށް އެބަ ފަހަތަށް ޖެހޭ. އެހެންމަ އެ ފަހަތަށް ޖެހޭ ޖެހުމަށް ރިއާޔަތް ކޮށްފަ އަދި މިހާތަނަށް މި ގައުމެއްގެ ގޮތުގަ މި ގައުމު ދަސްކޮށްފަ ހުރި މި ގައުމަށް ލިބިފަ ހުރި ތަޖުރިބާތަކުގެ އަލީގަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އަރާ ހަމަކުރުމަށްޓަކާ އެބަ ޖެހޭކަން ކޮންމެސް ކަހަލަ ކަންތަކެއް ކޮށްދޭން. ކުޑަކުދިންނަށް ޚާއްޞަ ނަޒަރަކުން ބެލުން އެއީކީ ބޭއިންސާފެއް ނޫނެއް ނޫންތޯ އެއީކީ. މިސާލަކަށް ކުންފުނިތަކުން ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ވަޒީފާގެ އިސްކަން ދިނުން އެއީކީ ބޭއިންސާފެއް ނޫނެއް ނޫންތޯ އެއީކީ. އަޅުގަނޑު ނުބަލަމެއް ނޫންތޯ އެގޮތަކަށް. ދުވަސްވީ މީހުންނަށް އެއްކަލަ ފެރީގެ ކުރީ ގޮނޑިބަރި ދިނުން އެއީކީ ބޭއިންސާފު ކަމަކަށް އަޅުގަނޑު ނުބަލަމެއް ނޫންތޯ. އެކަމަކު އަޅުގަނޑުމެން ބޭރުފުށުން މިކިޔާ ހަމަހަމަކަން ވެއްޖިއްޔާ ހަމަ އެ ގޮނޑިބަރި ވެސް ލިބެން ޖެހޭނެ އެންމެ ފުރަތަމަ ދާ މީހާޔަށް. އެކަމަކު އެއީ ހަމަ ހަގީގަތުގަ ވެސް ގާނޫނަށް ވެސް ކޮށިވީމަ، ބުއްދީގެ ގޮތުން ވެސް އަޅުގަނޑު ދަންނަވާނެ ހަމަ ކޮށިވީމަ ދެއްކެވޭ ބޭކާރު ވާހަކައެއް. ދެން ގާނޫނު އަސާސީގެ ތަފާތު ނުކުރުން، އޭގެ އާޔަތް ފަހުގަ ށަވިޔަނީގެ އެބައޮތް ވަރަށް ރަނގަޅަށް އޭގެ ޖަވާބު އިނގޭތޯ. އެހެންމަ މީ ހަމަ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް، ހަމަ ގާނޫނު އަސާސީގެ ރޫހު އޮތް ގޮތުން ވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް މީ އަސްލު. އަދި ވަރަށް ތަފްސީލީ ގޮތެއްގަ ތި ވިދާޅުވެދެއްވި ގާނޫނު އަސާސީ އަދި ގާނޫނުތަކުގެ އޮތް މާއްދާތައް ވަރަށް ތަފްސީލީ ގޮތަށް ޖީހާން ވެސް އަޑުއަހައިގެންފި. އަޅުގަނޑު ހިތަށް އަރަނީ މި އަންހެނުންނަށް މި ކައުންސިލްތައް މި ކައުންސިލުން ވަކި އިންސައްތައެއް ކަނޑައެޅުމާ، މި ކޯޓާ ކަނޑައެޅުމާ އެކީގަ ބައެއް ފަރާތްތަކުން އުފެއްދި ސުވާލެއް ކަންނޭނގެ. ޖީހާން ކޮންމެސް ވަރަކަށް ތަފްސީލަށް ވަޑައިގެންފި މަޖިލީހުގެ މިދިޔަ އިންތިޚާބުގަ ވާދަކުރެއްވި ނިސްބަތްވެސް އަންހެނުންގެ އަދަދު. އަޅުގަނޑު ހިތަށް އަރަނީ މި ފަރާތްތަކުން އުފައްދާ ސުވާލެއް މި ހަމަ ފިރިހެނުން ވެސް ވާދަ ކޮށްގެންނޭ މި ކާމިޔާބު ކުރަނީ. ހަމަ އެގޮތަށް އަންހެނުންނަށް ވެސް އެބައޮތެއް ނޫންހޭ އެ ފުރުސަތު. އަންހެނުން ވެސް ހަމަ ވާދަ ކުރައްވައިގެން، އަމިއްލަ ވަކި އިންސައްތައެއް ކަނޑަ ނޭޅި ކަމުގަ ވީނަމަވެސް އަމިއްލަ ވާދަ ކުރައްވައިގެން ކާމިޔާބު ކުރެވުމުގެ ފުރުސަތު އެބައޮތެއް ނޫންހޭ. އެހެންވީމަ މީ އެއްވެސް ވަރަކަށް އިންސާފެއް ނޫން ކަމަށް ވެސް ބައެއް ފަރާތްތަކުން ތުހުމަތު ކުރޭ. މި ކިހާވަރެއްގެ އިންސާފުންތޯ ހަމަ ހަގީގަތުގަވެސް މި ކަނޑައަޅާފަ؟ މިކަމަށް ކޮބައިތޯ ދެއްވާނެ ރައްދަކީ؟ ފުރަތަމަ ކަމަކަށް މި ހަމަހަމަކަމާ ކުރިމަތިލުމުގެ ފުރުސަތު މި ހުރިހާ ދުވަސް އޮތް ދެއްތޯ؟ ކީއްވެގެންތޯ އަޅުމެން ސުވާލު ކުރަން މި ޖެހެނީ، ކީއްވެގެންތޯ އަންހެނުން މި އާބާދީ ތަމްސީލް ކުރާ ނިސްބަތަށް އެހެން ވެއްޖެޔާ އަންހެނުން މި އިންތިހާބް ވާންޖެހޭ މަގާމްތަކަށް ހޮވިވަޑައިގެންފަ ނެތީ؟ ކުރިމަތިލުމުގެ ފުރުސަތު ނެތިގެންނެއް ވެސް ނޫން އިއްޔެއަކު ވެސް މިއަދަކު ވެސް. މި ކުރިމަތިލުމަށް އެއްވެސް ހުރަހެއް ގާނޫނީ ގޮތުން އޮވެގެނެއް ނޫން އިއްޔެއަކު ވެސް މިއަދަކު ވެސް އަޅުމެން މިއުޅެނީ. މިއުޅެނީ އިޖްތިމާއީ ގޮތުންނާ އަދި ނިޒާމީ ގޮތުން އަންހެނުންނަށް މި ކުރިމަތިލުމަށް އަދި އިންތިހާބެއް ކާމިޔާބު ކުރުމުގެ މި ފުރުސަތު ނެތިގެން. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ސިޔާސީ މައިދާނަކީ އަންހެނުން މި ހަރަކާތްތެރި ވުން ހަޑި ހުތުރު މި މައިދާނެއް ގޮތުގަ ނުވަތަ މަސައްކަތެއް ނުވަތަ ވަޒީފާއެއް ގޮތުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ގިނަ މީހުން ދެކޭކަން ހަމަގައިމުވެސް މި އަޅުގަނޑު ދަލީލުވަން. އެއީ އަންހެނެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ކުރިމަތި ލައިގެން އެފަދަ ފާޑު ކިޔުންތައް، މި އަންހެނުން ދެން ކުރާ ޒާތުގެ ކަމެއް ނޫނެއް ނޫންހޭ މީކީ. މި މަސައްކަތަކީ ފުރަތަމަ ކަމަކަށް އަޅުން ކުރިން ދަންނަވާލިހެން ވަކި ކަހަލަ މަސައްކަތްތަކަކީ އަންހެނުންނަށް އެކަށީގެންވާ މަސައްކަތްތައް ކަމަށް ނުދެކުން، އަންހެނުން ކުރުން ހުތުރު މަސައްކަތްތައް ކަމަށް ދެކުން. ބައްލަވާލައްވާ، މި އަޅުގަނޑުމެންގެ ވެމްކޯގެ އަންހެން މުވައްޒަފުން ތަހައްމަލް ކުރަން މި އެ ޖެހޭ ތަފާތު، ނިޒާމީ ތަފާތު ކުރުންތަކާ، މި މުޖްތަމަޢުގެ ތެރެއިން ކުރިމަތިލާންޖެހޭ ގޮންޖެހުންތަކާ، އެ ރައްދުވާ މަލާމާތާ، އެފަރާތްތަކަށް ކުރާ، ހަގީގަތުގައި ކުރާ ނަފްސާނީ އަނިޔާ އަދި ބައެއް ހާލަތަކަށް ޖިސްމާނީ އަނިޔާ ވެސް. ދަންވަރު ގަޑީގަ މަސައްކަތް ކުރަން ވަރަށް ސާބިތުކަމާ ކެރިގެން މި އަންހެންވެރިން ނިކުންނަނީ. އެކަމަކު މި ކުނިކާލުމުގެ މަސައްކަތަކީ ދެން އަންހެނުން ކުރާ ޒާތުގެ މަސައްކަތެއް ކަމަށް ނުބަލާ ނޫނީ އެ މަސައްކަތް ކުރާ ގަޑިއަކީ އަންހެނުން މަސައްކަތް ކުރަން ނިކުމެގެން އުޅެންޖެހޭ ގަޑިތައް ކަމަށް ނުބެލެވޭތީ ވެޔޭ ކިޔާފަ، މި އަންހެނުންނަށް ކުރާ ފުރައްސާރަ. އެ ފުރައްސާރައިގެ ސަބަބުން ކިތަން އަންހެނުންތޯ ބިރުގަންނަނީ، ޖެހިލުން ވަނީ، އެކަމުގެ ގާބިލްކަން ހުރެމެ އެފަދަ މަސައްކަތްތަކަށް ނިކުންނަ. އަންހެނެއް ވެއްޖެ ވާންވީ ޓީޗަރަކަށް ނޫނީ ނަރުހަކަށް. އިނގޭތޯ؟ ދެން ދެވަނަ ކަމަކަށް އާއިލީ މި އެހީތެރިކަން ހިއުމަން ރައިޓްސް ކޮމިޝަނުން މި ހަދާފަ ވާނެ ރައިޓް ސައިޑް އޮފް ލައިފް ކިޔާ މި ސަރވޭއެއް. އެ ދިވެހިރާއްޖޭގެ އިންސާނީ ހައްގުތަކުގެ ހާލަތު ދެނެގަތުމަށްޓަކާ ފުރަތަމަ 2005 ވަނަ އަހަރު، އޭގެ ފަހުން 2011 ވަނަ އަހަރު ހަމަ މި އެ ސަރވޭ ތަކުރާރުކޮށްފަ މި ވަނީ އެ ހާލަތު ބަދަލުވެފަވާ މިންވަރު ދެނެގަތުމަށް. ތަކުރާރުކޮށް މި ސަރވޭގަ 2005 ވަނަ އަހަރު ވެސް، 2011 ވަނަ އަހަރުގެ މި ރައިޓް ސައިޑް އޮފް ލައިފް ސަރވޭގެ ވެސް މި ދައްކަނީ އަންހެނުން މި ސިޔާސީ މަގާމްތަކަށް ކުރިމަތި ނުލާ އެންމެ ބޮޑު އެއް ސަބަބަކީ އާއިލާގެ އެހީތެރިކަމާ އެއްބާރުލުން، ހާއްސަ ގޮތެއްގަ މި އިނދެގެން އުޅޭ މީހާގެ ފަރާތުންނާ، މި އަނެއް އިމީޑިއޭޓް ފެމިލީ ނުލިބޭތީ ކަމަށް އެ އަންހެނުން ކުރިމަތި ނުލަނީ. އެނގިވަޑައިގަންނަވާނެ އަންހެނުންނަކީ އެތައް ޒިންމާއެއް އެ ވަޒީފާ އަދާކުރާ މީހެއް ކަމުގަ ވެސް އަދި މި ގޭގެ މި މަސްއޫލިއްޔަތުތައް މި ކޮނޑުއަޅައިގެން އުޅޭ މީހެއް ކަމުގަ ވިޔަސް އެތައް ޒިންމާތަކެއް، ދަރިންގެ ޒިންމާ، މައިންބަފައިންގެ ޒިންމާ، ގިނަ އަންހެނުން ފިރިމީހާގެ ޒިންމާ، މި ހުރިހާ ޒިންމާއެއް މި ގޭގަ އުފުލަން ހުންނަ މީހާ. މި މީހާ މި ސިޔާސީ މައިދާނަކަށް ނިކުތުމަށް ހިތުން ނިޔަތް ގަންނަ ހިސާބުން އެބަ މި ހުރަސްތަކާ ކުރިމަތި ކުރުވާ އާއިލާގެ ތެރޭ. މީ އެންމެ ބޮޑު ސަބަބު ކަމަށް މި ދިރާސާތަކުން މި ދައްކަނީ. އެހެންވީމަ މި ފެނުނީ އަނެއްކާ ދެވަނަ ސްޓްރަކްޗަރަލް މި ގޮންޖެހުން. ތިންވަނަ ކަމަކަށް އަންހެނުންނާ މި އަންހެނުންގެ އެންމެ ބޮޑު އިސް ވާޖިބެއް ކަމަށް ހަމަގައިމުވެސް އަންހެނުން ވެސް ދެކެނީ އެމީހެއްގެ އާއިލާ ދަރިން ތަރުބިޔަތު ކުރުމާ ބެލެހެއްޓުން. މި އަނެއް ކުދިން އަންހެން މީހާ ވަޒީފާއަށް ނިކުމެ މިފަދަ މައިދާނެއްގަ މަސައްކަތް ކުރާ ކަމުގަ ވަނީނަމަ އެމީހެއްގެ 100% ދޭން މި ބޭނުންވާ ކޮންމެ މީހަކަށް އެބަހުރި ހުރަސްތަކެއް. އެއީ މި މި ޗައިލްޑް ކެއާ އޮޕްޝަންތަކެއް ދިވެހިރާއްޖޭގަ ނެތުން. އެކަމުގެ ބިރަށްވެސް ދަރިންނަށް އަޅާލުމަށް ބޭނުންވާ އެހީތެރިކަން، އާއިލާއިން ބޭނުންވާ އެހީތެރިކަން ނުލިބިދާނެ ކަން ޔަގީންވާތީ އަންހެނުން ކުރިމަތިލާން އެބަ ޖެހިލުންވޭ. ހަތަރުވަނަ ކަމަކަށް ފާހަގަކޮށްލަން އަޅުގަނޑު ވައްޑެ ފުރުސަތު ދޭނެ. ހަތަރުވަނަ ކަމަކަށް ފާހަގަކޮށްލަން އޮތީ އަންހެނުންނަށް، އަންހެނަކަށް ވީތީ މި ސިޔާސީ މައިދާނަށް ނިކުމުން ދެން ކުރާ ފުރައްސާރަ، އަންހެނެއްގެ ހުންނަ ޒާތަށް، ހުންނަ ސިފަޔަށް، މި ފިރިހެނުން ހުންނަ ސިފަޔަށް މި ސިޔާސީ މައިދާނުގަ ނުވަތަ އާންމުކޮށް މި ވޯކަލްކޮށް މިއުޅޭ އަންހެނުންނަށް އެމީހުންގެ ސިފަޔަށް ކުރާ ފުރައްސާރަ، ފިރިހެނުން ކުރާ ފުރައްސާރަ މާ މަދުވާނެ އަންހެނުންނަށް ކުރާ ފުރައްސާރަޔަށްވުރެ. އެމީހުންގެ ޒާތަށާ އެމީހެއްގެ ނަފްސު، އެ ސެލްފް ކޮންފިޑެންސް، އަމިއްލަ ނަފްސަށް ކުރާ އިތުބާރު މަރާލާ ކަހަލަ ފުރައްސާރަ މި ކުރެވެނީ. މިހާރު މި ފުރައްސާރަ މި ކުރަނީ އިންޓަނެޓްގަ. އިންޓަނެޓްގަ ކުރާ ފުރައްސާރަކީ ނެތިގެންދާ އެއްޗެއް ނޫން. އެ އަބަދަށް ދާއިމަށް ފޮޓޯއެއް ލިޔަސް އަދި އެއްޗެކޭ ކިޔަސް މި އޮންނަނީ. ދަރިންނަށް ޖީލު، ހުރިހާ ޖީލުތަކަށް ފެންނަ ގޮތަށް އެމީހެއްގެ މަންމަޔާ ދިމާލަށް މި ކިޔާ އެއްޗެއް. އެހެންވީމަ، އެ ބިރާ، އެ ލަދާ، އެ ޖެހިލުމާ ހެދި އަންހެނުން ފަސް މި ޖެހެނީ. އެހެންވީމަ މި ކަންކަން ބަދަލުވީކީ ނޫން. އެއްކަލަ އާއިލާތަކުގެ ސަޕޯޓް ވެސް ލިބެނީކީ ނޫން. މީހުން ދެކޭ ދެކުން ބަދަލުވީކީ ވެސް ނޫން. މިއަދުވެސް މި 33% ކޯޓާ ލައިގެން ހަމަ އެކައްޗެކޭ މި ކިޔަނީ. އަންހެންވެރިން، ދެ އަންހެނުން އަޅުގަނޑުމެން ރާއްޖޭގަ ނެތް ފެންވަރުގެ މި ގާބިލްކަމާ މި ނަޒާހަތްތެރި ދެ އަންހެން ބޭފުޅުން، ބޭފުޅުންގެ ނަޒާހަތްތެރިކަމާ މެދު ދުވަހަކުވެސް ސުވާލު އުފެދިފަ ނުވާ ދެ އަންހެން ބޭފުޅުން އަޅުގަނޑުމެން ސުޕްރީމް ކޯޓްގެ ޖަސްޓިސުންނަށް ހަދަން، ޖަޖުންނަށް ހަދަން އަޅުގަނޑުމެން މަސައްކަތް ކުރިއިރު، އަންހެން ވެރިންނަށާ ހާއްސަކޮށް އެ ދެބޭފުޅުންނަށް ކީހާ އެއްޗެހި އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލިސް ތެރެއިން ފަށައިގެން އިދިކޮޅު މެމްބަރުން އިނގޭތޯ ކީހާ އެއްޗެހިން އެބަ އަޅުގަނޑުމެންނަށް ސާފުވޭ. އެއީ އުނގެނުމުގެ ނުވަތަ ތައުލީމީ ފެންވަރު ނެތިގެންނެއް ނޫންކަން، ތަޖްރިބާ ނެތިގެންނެއް ނޫންކަން، އަންހެނުންގެ ގާބިލްކަން ނެތިގެން ނޫންކަން، ނަޒާހަތްތެރިކަން ނެތިގެން ނޫންކަން، މި ކެރުން ނެތިގެން ނޫންކަން. އަންހެނަކަށް ވީތީ ކުރާ ފުރައްސާރަޔާ މަލާމާތުގެ ތެރެއިން އަންހެނުން ފަސްޖެހެނީކަން. އެހެންވީމަ ދެން ޖެހޭނީ ގާނޫނު ހަދަން ތިބި މީހުން، ދެން ޖެހޭނީ ސިޔާސަތުތައް ކަނޑައަޅަން ތިބި މީހުން އަންހެނުންނަށް އެ ހިތްވަރު ސިޔާސަތުތަކާ ގާނޫނު ތެރެއިން ދޭން. އެއީ އަޅުގަނޑުމެން މި ކުރި ކަމަކީ. އާދެ، ކައުންސިލްތަކަށް އަންހެނުން މި ކަނޑައެޅުމާ އެކީގަ މާލެ ސިޓީއަށް ހަ ކައުންސިލަރުން، މި ހަ އަންހެން ކައުންސިލަރުން، އައްޑޫ ސިޓީއަށް ހަތަރެއް، ފުވައްމުލަކަށް ދޭއް، އަދި 3000ން ދަށުގެ އާބާދީތަކަށް ދޭއް، އަދި 3000ން މަތީގެ އާބާދީތަކަށް ތިން އަންހެނުން މި ކަނޑައެޅިގެން މިދިޔަ. އަޅުގަނޑު މި ދަންނަވާލީ މިއަދު އިލެކްޝަނުން ކަނޑައެޅި ތަފާސް ހިސާބުތަކަށް ބަލާލާފަ އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރަނީ ގާނޫނުން ތިބޭފުޅުން ތި ލާޒިމް ކުރީ ކައުންސިލްތަކަށް އަންހެނުން ކަނޑައަޅާނެ ނިސްބަތް. އަޅުގަނޑުމެންނަށް މި ކުރިއަށް ވޭތުވެދިޔަ ތަނަށް ބަލާލާއިރުގަ ދެން ކުރިމަތި ނުލާ ސަބަބުތައް ވެސް ވިދާޅުވެއްޖެ. އެހެން ނަމަވެސް، ހަމަ މި ނިސްބަތަށް މިހާރު ގާނޫނުން އެބަ ލާޒިމް ކުރޭ ނޫންތޯއޭ ކޮންމެ ކައުންސިލަކަށް މި އަންހެނުން ގެންނަ. ދެން އަންހެނުން ކުރިމަތި ނުލައިފިއްޔާމު އަނެއްކާވެސް މި ނުލައިފިއްޔާމު ހަމަ އަންހެނަކު ނެތެއް ނޫންހޭ. އަނެއްކާވެސް އެކަމަކު އަންހެނުން އެބަ ޖެހޭ ނޫންހޭ ގާނޫނުން އެ ކައުންސިލަށް ގެންނަ. މިކަމުގެ އެބައޮތްތޯއޭ ހައްލެއް؟ އަންހެނުން ކުރިމަތި ނުލައިފިއްޔާ ދެން ކިހިނެއްތޯއޭ ހަދާނީ؟ ހަމަ އަނެއް އަންހެނަކު އިންތިޚާބު ވަންދެން އިންތިޚާބު ބާއްވާނެ. އިނގޭތޯ؟ ރަށެއްގެ ކައުންސިލެއް މި ގާނޫނަށް އައުމަށް ފަހުގަ ދެން އެކުލެވެއް ނުލެވޭނެ އަންހެނުންގެ ހިއްސާ ނެތިއޭ. އިނގޭތޯ؟ 33% މަދުވެގެން. ހަގީގަތުގަ އަޅުގަނޑުމެން މި ގެނައި ބަދަލުން ވެއްޖެއްޔާ 33%އަށް ވުރެ ގިނަ ވެސް އެބަވޭ މިހާރު. އެހެން ނަމަވެސް ހަމަ އަންހެނުންނަށް ވަކި ގޮޅިއެއްގަ ވަކިން ވޯޓެއް ލާ ކަހަލަ ގޮތަކަށް ހެން އަޅުގަނޑަށް ހީވަނީ އިލެކްޝަން ކޮމިޝަނުން އެ އިންތިޒާމް ކުރައްވަނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ގާނޫނަށް މި އައި ބަދަލާ އެކީގަ މުޅި މުޖުތަމައު ބައްޓަން ވާނެ މި މަގަށް. އިނގޭތޯ؟ އެހެންވީމަ ފިރިހެން ބޭފުޅުން ވެސް އިންތިޚާބަށް ނުކުންނަވާއިރު ހަމަ ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން މަސައްކަތް ކުރައްވާނެ. އަދި އަންހެން ބޭފުޅުންގެ ތެރޭގަ ވެސް ހަމަ އެ މަޝްވަރާ އެ ސައްލާ ހިންގަވާނެ. އިނގޭތޯ؟ ކައުންސިލް އިންތިޚާބު އަންނަނިއްޔޭ ދެ އަންހެން ކެންޑިޑޭޓުން ނުކުންނަން ޖެހޭނެ. އަޅުގަނޑަށް ހީވަނީ ހަމަ އިރާދަކުރެއްވިއްޔާ އެ ބަދަލު އިނގޭތޯ؟ މިއަދު އަޅުގަނޑަށް އަޑުއިވުނީ މަޑަވެލީގަ މިހާރު ވެސް ހަތް އަންހެން ކެންޑިޑޭޓުން ކެމްޕޭން ފައްޓައިފިކަން. އެހެންވީމަ އަންހެނުން ލިބޭނެ އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހަމަ ޖީހާން ދެއްކި ވާހަކަ އެޑުކޮށްލަން ބޭނުން. ދުނިޔޭގަ އެންމެ އުފާވެރި، އެންމެ ބޮޑަށް ތަރައްގީވެފަ ހުރި ސަރަހައްދެއް ގޮތުގަ އަޅުގަނޑުމެން މި ބަލަނީ ސްކެންޑިނޭވިއާ ހިސާބު. އިނގޭތޯ؟ އެ ގައުމުތަކުގަ ވެސް ހަމަ މި ކޯޓާ އަދިވެސް އޮވޭ އިނގޭތޯ ދީފަ. އަންހެނުންނަށް ހަމަ އިންސައްތައެއް ދީފަ އޮވޭ އިނގޭތޯ؟ ދެން ރަނގަޅު ބައެއް އަންހެން ބޭފުޅުން ވެސް އަޅުގަނޑުމެންނާ ކުރޭ ޝަކުވާ އިނގޭތޯ؟ ތިމަންނަމެން ބޭނުންވަނީ ހަމަ ވާދަ ކޮށްގެންނޭ ހޮވެން. ކޮންމެހެން ތިމަންނަމެންނަށް ހާއްސަ އެހީތެރިކަމެއް ހާއްސަ ކޯޓާއަކުން ވަންނާކަށް ބޭނުން ނޫނޭ. އެކަމަކު ހަގީގަތަކީ ޖީހާން ވެސް އޭނަ ހޮވިގެން. އިނގޭތޯ؟ އެކަމަކު ރާއްޖޭގަ އަސްލުގަ ޖީހާން ވެސް ވިދާޅުވި ގޮތަށް އަސްލު ވަރަށް ނަސީބު ރަނގަޅު މި ކިޔާ ވަރަށް ޕްރިވިލެޖްޑް މަދު، ވަރަށް މަދު ބަޔަކަށް އިނގޭތޯ އެ ފުރުސަތު ލިބިފަ އޮތީ. އިނގޭތޯ؟ އެބަ ތިއްބެވި ހަމަ މަޖިލިސް ތެރޭގަ ވެސް ހަމަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން، އަޅުގަނޑު ފާހަގަކޮށްލަން، އަޅުގަނޑުމެން މިސާލަކަށް މި މަޖިލީހުގަ އެ ތިއްބެވި އަންހެން ހަތަރު ބޭފުޅުންނަކީ ވެސް ހަމަ އެވްރެޖުކޮށް މަޖިލީހުގަ ތިއްބެވި ފިރިހެން ބޭފުޅުންނާ ހަމަ އަޅާ ނުކިޔޭވަރުގެ ހަމަ މަސައްކަތު ރޭޓު ވެސް ހުރިހާ ގޮތަކުން ވެސް އިނގޭތޯ؟ އެހެމަ ހަގީގަތަށް ބުނަންޏާ ރާއްޖެ މުޅި ރާއްޖެ ބަހާލާއިރުގަ އެގޮތަށް ވަރަށް، ވަރަށް، ވަރަށް މަދު ބަޔެކޭ އެގޮތަށް ނުކުންނަން ކެރެނީ. އިނގޭތޯ؟ އެ ނަސީބުވެރިކަން އޮވެގެން، އެ ހިމާޔަތް އޮވެގެން، އެ ބާރުވެރިކަން އޮވެގެން މިދެން ނުކުންނަ އަންހެނުންގެ ނިސްބަތް ވަރަށް މަދޭ. އިނގޭތޯ؟ އެ މިސާލަކަށް މުޅި ރާއްޖޭގެ ކައުންސިލްތަކަށް ބަހާލާ ކަމަށް ވަންޏާ، 650 އެތަކެއް ތިބިއިރުގަ 30އަކަށް އަންހެނުންނަށޭ އެ ފުރުސަތު ލިބިފައިނީ. އިނގޭތޯ؟ ތިން ދައުރު އަޅުގަނޑުމެން ބަލާފީމޭ. ހަމަ ރަނގަޅު މިހާރު އޮތްގޮތުން ވެއްޖިއްޔާ މިދެންނެވި މި އިސްލާހު ގެނައުމާ ހިސާބު އޮތްގޮތުން ވެއްޖިއްޔާ ވެސް އެބައޮތް ހަމަ ހުސް އަންހެނުން ވެސް ކުރިމަތިލުމުގެ ފުރުސަތު. އެކަމަކު ނުލައޭ. ހަމަ ދެން ދިޔަ އިންތިހާބަކު ވެސް ނުލައޭ. ދެން ދިޔަ އިންތިހާބަކު ވެސް ނުލައޭ. އަޅުގަނޑު އެނގޭ ދެން އަންނަ އިންތިހާބަކު ވެސް ނުލާނެކަން. އެހެންވީމަ ގެންނަ ބަދަލެއް މީ އިނގޭތޯ ދެން. އަޅުގަނޑުމެން ހަމަ ފުރިހަމަ އިތުބާރު އެބަ ރާއްޖޭގެ އިރާދަކުރެއްވިއްޔާ ހުރިހާ ރަށެއްގަ ވެސް ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ ހަމަ އިނގޭތޯ މިފަހަރު ހަމަ ފޯރި ގަދަ ކެމްޕޭނެއް އިރާދަކުރެއްވިއްޔާ އަންހެން ބޭފުޅުން ވެސް ނުކުމެ ކުރައްވާތަން ފެނިވަޑައިގަންނަވާނެ. ވަރަށް ކުޑަކުޑަ އެއްޗެއް އަޅުގަނޑަށް ހަމަ ސަތައިން ސައްތަ ޕަސެންޓް ޔަގީން އެމްޑީޕީން އެ ކޯޓާތަކަށް ވަރަށް އަންހެންވެރިން އަޅުމެން ނެރޭނަންކަން. ހުރިހާ ރަށެއްގަ ނެރޭނަން، ހުރިހާ ކައުންސިލަކަށް، އަތޮޅު ކައުންސިލަކަށް އަޅުމެން އިރާދަކުރެއްވިއްޔާ މި ގާބިލް، މި ކަމަށް ފެންބޮވައިގަނެފަ ތިބި އަންހެން ބޭފުޅުން އަޅުމެން ނެރޭނަން. އަދި އަޅުމެން ވަގުތު ކުޑަތަންވަމުން ދިއުމާ އެކީގަ ވަރަށް މި ގާނޫނަށް ވަރަށް ބޮޑަށް، ވަރަށް ފުޅާ ދާއިރާއެއްގަ ވާހަކަ ދެއްކިދާނެ. އަޅުމެން ފަހު ފުރުސަތު ދިނުމުގެ ގޮތުން ވަރަށް ކުރުކޮށް ދަންނަވާލާނަން. ރަށުގެ ކައުންސިލްތަކުގެ އިޚްތިޞާޞްގަ ވަކި ސަރަހައްދެއް ކަނޑައެޅޭ ގޮތަށް ތިބޭފުޅުން އެބަ އިސްލާހު ގެނެސް. މި އިސްލާހާ އެކީގަ އެ ރަށްރަށަށް ލިބިގެންދާނެ ކުރިއެރުމަކީ ކޮބައިތޯ؟ ކޮބައިތޯ މިކަމުން އެބައޮތްތޯ ފައިދާއެއް؟ މިހާތަނަށް ރާއްޖޭގަ ނެތް އިނގޭތޯ ރަށެއްގެ އިޚްތިޞާޞް ކަނޑައެޅިފަ އަދި މިހާތަނަކަށް ދެވިފައި. އެންމެ ފުރަތަމަ ފާސްކުރެވުނު 2010 ވަނަ އަހަރު ފާސްކުރެވުނު ލާމަރުކަޒު ގާނޫނުގަ ވެސް ކައުންސިލްގެ އިޚްތިޞާޞް ކިޔާފަ އޮވޭ އިބާރާތެއް. އެކަމަކު އަޅުގަނޑުމެން އަލަށް ޖީހާން ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން އަދި ކިރިޔާ ރަށުގެ އިޚްތިޞާޞް ކަނޑައަޅާ މިދެނީ. އަޅުގަނޑުމެން މިދެނީ ރަށެއްގެ އުރަފަށުން އިނގޭތޯ މި ކިޔާ ރީފް ލައިނުން ބޭރު 700 މީޓަރު ސަރަހައްދު. މިދެންނެވި އެތާ ތެރޭގަ ހުންނަ ޑައިވް ޕޮއިންޓުތައް ވެސް، އެތާ ތެރޭގަ ހުންނަ އަނެއް މިސާލަކަށް ސަރފް ޕޮއިންޓުތަކާ، އެތާ ހުންނަ ގުދުރަތީ ހުރިހާ ވަސީލަތްތަކެއް ބޭނުން ކައުންސިލަށް ހިފޭނެ، އޭގެ ވިޔަފާރި ފައިދާއިން އާމްދަނީ ހޯދޭނެ ގޮތެއް އަޅުގަނޑުމެން މި ހޯދަނީ. އަޅުގަނޑުމެން ރަށް އެއްކޮށް މިދެނީ ރަށު ކައުންސިލްގެ ދަށަށް. ރަށުން ލިބޭނެ ކުއްޔާ އަދި އިޤްތިޞާދީ ވަސީލަތްތައް ހިންގުމުގެ ބާރާ އަދި އިޤްތިޞާދީ ވަސީލަތްތައް ހިންގައިގެން އެ ލިބޭ މަންފާ ރަށަށް މިދެނީ. އަޅުގަނޑުމެން މިދެނީ ރަށް ބްރޭންޑެއް ގޮތުގަ މުޅި ދުނިޔެއަށް އިޝްތިހާރު ކުރުމުގެ ޖާގަ މި ހޯދައިދެނީ. ވެބްސައިޓު ހަދައިގެން ރަށުގެ ފަތުރުވެރިކަން ކުރިއަރުވާ، އިންވެސްޓަރުންނާ ގުޅިގެން އެ ކައުންސިލުން ވެސް ވިޔަފާރިކޮށް މިދެނީ ވަރަށް ފުޅާ، ވަރަށް ބޮޑު ޖާގައެކޭ މި ހުޅުވާލަދެނީ. އިރާދަކުރެއްވިއްޔާ ދެން ހަމަ އިނގޭތޯ 2020 ވަނަ އަހަރު އަޅުގަނޑުމެން ގާނޫނު ފާސްކޮށްފަ، އަޅުގަނޑުމެން އެކުލަވާލި ފުރަތަމަ ބަޖެޓުގެ ފައިދާ އިރާދަކުރެއްވިއްޔާ ފެށިގެން ދާނީ މި ފެށޭ 2020 ވަނަ އަހަރު ފެށުމާއެކީގަ. އިރާދަކުރެއްވިއްޔާ ފެނިވަޑައިގަންނަވާނެ ރާއްޖޭގެ ރަށްތައް އިނގޭތޯ، ރާއްޖޭގެ ރަށްތަކަށް ހަމަ ހިންގުމުގެ އިންގިލާބީ ބޮޑު ބަދަލެއް އައިސް އިރާދަކުރެއްވިއްޔާ ތަރައްގީގެ ހަލުވި މިސްރާބަކަށް ދާކަން. އަދި އެންމެ ކަމެއް ފާހަގަކޮށްލާނަން އިނގޭތޯ. އަޅުގަނޑުމެންގެ އިޚްލާޞްތެރިކަމާ ދޭތެރޭ އަޅުގަނޑުމެން މިކަމާ އިންތިޚާބު ބޯމަތިވެފަ އޮތީމަ އަޅުގަނޑުމެން ކުރާ ކަމެކޭ ވާދަވެރިން ކުއްލިއަކަށް ކިޔުއްވަން ފައްޓަވައިފި. އަޅުގަނޑުމެންނަށް މަޑުކުރެވުނީސް އިނގޭތޯ އަންނަ ކައުންސިލް އިންތިޚާބުގެ ފަހަށްވެސް މި ބަދަލުތައް ނުދީ. ކައުންސިލްތަކުގެ ނަތީޖާ އަންނަ ގޮތަކުން މިސާލަކަށް ވާދަވެރިންނަށް މެޖޯރިޓީ ލިބުން ނަމަ މި ބަދަލު ނުގެންނާން ވެސް މަޑުކުރެވުނީސް އިނގޭތޯ. އެކަމަކު ހަގީގަތުގަ މި ސަރުކާރުގެ ވެސް އަދި 19 ވަނަ މަޖިލީހުގެ ވެސް އެމްޑީޕީގެ ވެސް އިޚްލާޞްތެރިކަން އިނގޭތޯ އިންތިޚާބުގެ ކުރިން މި ހުރިހާ ބަދަލެއް ގެނެސް އަޅުގަނޑުމެން ފާސްކުރީ. އަދި އަޅުގަނޑު ވަގުތު ކުޑަތަންވަމުން ދިއުމާ އެކީގަ ވަރަށް ކުރުކޮށް ވިދާޅުވެދެއްވާ މި ގެނަ އިސްލާހުތަކާ އެކީގަ ކުރިއަށް އޮތީ ލޯކަލް ކައުންސިލް އިންތިޚާބު ވަރަށް ބޮޑެތި ތައްޔާރީތަކެއް ވަމުން ގެންދާނެ. ދެން ބޭނުންފުޅުވާ މެސެޖެއް ކޮބައިތޯ ރައްޔިތުންނަށް ވަރަށް ކުރުކޮށް ވިދާޅުވެދެއްވާ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ލާމަރުކަޒީ ގާނޫނާއެކު މި ގެނެވުނު އިންގިލާބީ ބަދަލުގެ ނަތީޖާއަކަށް ވެގެން ވާނީ، ވެގެން ދާނީ ރަށްތަކާ މި އަތޮޅުތައް އޭގެ ޒާތުގަ އޭގެ ހަގީގީ މުއްސަނދިކަމުގެ ހަގީގީ މަންފާ ރަށްތަކަށާ އަތޮޅުތަކަށް ކުރުން. އޭގެ އެންމެ ބޮޑު މި ބަދަލެއް އަންނަތަން މިވަގުތުވެސް އަޅުގަނޑަށް ތަސައްވުރު ކުރެވެނީ ފެނިގެން ދާނީ ދިވެހިރާއްޖޭގެ އާބާދީ މި ދައުރު މިވާ ގޮތަށް އަންނަ ވަރަށް ބޮޑު ބަދަލެއް ގޮތުގަ. އެއީ މާލެއަށް މީހުން އެއްވެ ޖަމާވާ ޖަމާވުން، މި ރަށްތަކާ އަތޮޅުތަކާ މުއްސަނދިވެ ތިޔާގެވެ އަމިއްލަ މި ފައިމައްޗަށް ކޮޅަށް ތެދުވާ ހިސާބުން ދިރިއުޅުން އެންމެ ހިތްގައިމު ތަންތަނު ގޮތުގަ އަޅުގަނޑުމެން މި ދެކޭ ތަންތަނަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ. އަޅުގަނޑުމެންގެ އަތޮޅުތަކާ ރަށްތަކަކީ ހުރިހާ ވަސީލަތްތަކާ ހިދުމަތްތައް ލިބިގެންދާ، ވަޒީފާގެ ފުރުސަތުތައް ހުޅުވިފައިވާ މުއްސަނދި، ވަޒީފާގެ ފުރުސަތުތަކާ މި ދިރިއުޅުމުގެ ފަހި ގޮތްތައް މުއްސަނދި ރަށްތަކަކާ އަތޮޅުތަކަށް ވެގެން ދިޔުމުން މި ރާއްޖެ ދިމާވެފައިވާ، ދިވެހިރާއްޖޭގެ ތަރައްގީއަށާ ކުރިއެރުމަށް ދިމާވެފައި އެންމެ ބޮޑު ގޮންޖެހުމަކީ މާލެ މީހުން ޖަމާވެ، މި މާލެ ސަރަހައްދު، މި ގްރޭޓަ މާލެ ސަރަހައްދު ތޮއްޖެހުން. މި މައްސަލައަށް ހައްލު ލިބިގެން އަންނަ ހިސާބުން ދިވެހިރާއްޖެ ދެން އަތުގަ ނުޖެހޭނެ. މި ކުރިއަށް ދާނީ ހަމަ އަޅުގަނޑުމެންނަށް ހިތަށް ގަބޫލު ކުރަން، މި ގަބޫލުވެސް ނުކުރެވޭހާ އަވަސް ދުވެއްޔެއްގަ. ވަރަށް ކުރުކޮށް ވިދާޅުވެދެއްވާ. ކޮބައިތޯ ދޭން ބޭނުންފުޅުވާ މެސެޖަކީ ނުވަތަ ފާހަގަކުރައްވަން ކަމެއް؟ އަޅުގަނޑުމެން ހަމަ ދޭން ބޭނުންވާ މެސެޖަކީ ނަމަކަށް ކަމެއް ކުރަނީކީ ނޫނޭ، ކަމަކަށް ކަމެއް ކުރަނީކީ ނޫނޭ. އަޅުގަނޑުމެން ފެށުނީއްސުރެ އިނގޭތޯ އަޅުގަނޑުމެން ދެއްކީ ލާމަރުކަޒީ ރާއްޖެ ބިނާ ކުރާ ވާހަކަ. އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ އެކަން ކުރާނެ ޖާގަ ލިބުނު އިރަށް މި އޮތީ ލާމަރުކަޒީ ރާއްޖޭގެ އަޅުގަނޑުމެން ދެކުނު ތަސައްވުރަށް ގާނޫނީ ބާރުވެރިކަން މިހާރު ހޯދަދީފައި. އިނގޭތޯ؟ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ފެށޭ އަހަރު އަޅުގަނޑުމެން މިދެނީ ހަމަ ޔަގީންކަމެއް އަޅުގަނޑުމެން ކޮންމެ ރަށަކަށް ދައުލަތުގެ ބަޖެޓާ އެކީގަ އެ ރަށަށް ކަނޑައެޅިފައިވާ ބަޖެޓެއްގެ ތާވަލް އޭގެ ތަސައްވުރަކާ އެކީގަ އަޅުގަނޑުމެން އަންނަ އަހަރު އިރާދަކުރެއްވި ކައުންސިލްތަކަށް ފޯރުކޮށްދޭނެ. އިނގޭތޯ؟ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ދަންނަވާލަން އޮތީ ހަމަ 2020 ވަނަ އަހަރަކީ ރާއްޖޭގެ ހިންގުމަށް އިނގޭތޯ ރަށްރަށުގެ ތަރައްގީއަށް އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ފަދައިން ކޮންމެ މީހަކީ ވެސް މި ޖަޒީރާ ރާއްޖޭގެ ކޮންމެ މީހަކީ ވެސް އެމީހެއްގެ އަމިއްލަ ރަށުގަ ހަމަޖެހިލައިގެން އުޅެވޭ ވަރުގެ ރަށަކަށް ތަރައްގީއެއް ގެނެސްދެއްވާނެ ކަމަށް އިނގޭތޯ. އެ ވައުދު ހަގީގަތަކަށް ވާން އިރާދަކުރެއްވިއްޔާ ފަށާނެ 2020 ވަނަ އަހަރުގެ ތެރޭ. އާދެ، ވަރަށް ފުޅާ ދާއިރާއެއްގަ އަޅުގަނޑުމެން ވާހަކަ ދެއްކިދާނެ. ތިބޭފުޅުން އަޅުގަނޑުމެން މި ހިއްސާކޮށްލި ހަމަ މި ސުވާލުތަކަށް ވަރަށް ތަފްސީލީ ގޮތެއްގަ ތި ވަޑައިގަތީ. ވަރަށް މުހިންމު މައުލޫމާތެއް އަދި ޝައުގުވެރި މައުލޫމާތެއް ތި ހިއްސާކޮށްލީ. ތިބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމް އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު މި ހިއްސާކޮށްލީ ލާމަރުކަޒީ ގާނޫނަށް ގެނެސްފައިވާ ބައެއް މުހިންމު އިސްލާހުތަކާ ގުޅޭގޮތުން. އަދި ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގަ ވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި މައުލޫމާތުތައް ހިއްސާކޮށްލަމުން ގެންދާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.